ដល់ក្រោយមកបានចប់បរិញ្ញាបត្ររួចហើយបានកណារៀនខាងខាង2ឆ្នាំរៀនយកវិទ្យាសាស្ត្រអប់រំកំចាន់ណាខាងវិទ្យាសាស្ត្រអប់រំបរិញ្ញាបត្រខាងវិទ្យាសាស្ត្រអប់រំទៀតណាបាន2ឆ្នាំបានគិតមិនថាទៅរៀននៅឥណ្ឌាឃើញមិត្តភ័ក្តិគេពួករៀនមកឥណ្ឌាណាមកដែរមិត្តភ័ក្តិថៃកំចាន់ណាណាបានមករៀននៅប្រទេសឥណ្ឌាហ្នឹងដល់កាលហ្នឹងមកផ្ដាច់ដូចជាមកដោយផ្សងព្រេងកំចាន់ណាបច្ច័យគាត់សើមានដែរណាបច្ច័យមាន200ដុល្លារមកអង្គរដោយវាធ្វើ passport ទៅអីហើយសល់បច្ច័យ200ដុល្លារបានសំបាន4 5 6ឆ្នាំតែអញ្ចឹងកណាលរួមនៅប្រទេសថៃហ្នឹង15ឆ្នាំជាងជាចូល16ឆ្នាំដល់មកកំចាន់កណាលប្រទេសថៃណាបាទ15ឆ្នាំ3ខែដោយប្រមាណហ្នឹងគឺថា16ឆ្នាំហ្នឹងណាដល់មកដល់នៅឥណ្ឌាចុះទៅក៏កាលហ្នឹងគេជាយន្តហោះទៅចុះនៅពុទ្ធគយាកូចាណាកន្លែងចុះពុទ្ធគយាដល់ឃើញចុះដល់វាស្រែនឹកថាអូដូចមិនចង់ទៅស្រុកថៃវិញកាលហ្នឹងណាណាដល់អញ្ចឹងទៅក៏ជាយាមនៅឥណ្ឌាបានមករយៈដល់ថ្វាយគុំព្រះគុំដល់ថ្វាយគុំព្រះទៅយើងដឹងរឿងថ្មីថ្មីចាប់ដល់មានសទ្ធានឹងពុទ្ធស្ថាននៅឥណ្ឌាយ៉ាងខ្លាំងកូចាណាហើយថ្ងៃសៅរ៍ថ្ងៃអាទិត្យនេះកណាក៏ទៅទៅមកថ្វាយគុំព្រះពុទ្ធគយានៅសារណាដែរណាមកស្ទើរទៅដល់សៅរ៍អាទិត្យកូចាណាអត់មានបច្ច័យប្រមាណសក10ដុល្លារ20ដុល្លារហើយជិះប្រទេសព្រះណាទូថ្លៃគុំប្រទេសព្រះទូថ្លៃយក5ដុល្លារ10ដុល្លារយកប្រមាណ3ដុល្លារទៅ5ដុល្លារមកដល់ជិះបាន3 400គីឡូបាត់គុំចាស់ជិះហ្នឹងតោងជាមួយពួកឥណ្ឌាមនុស្សច្រើនច្រើនគុំចាស់ជិះជួយគេអញ្ចឹងអូសប្បាយកាលហ្នឹងក្មេងៗណាយក30ជាងកាលហ្នឹងណាជិះមកថ្វាយគុំនៅឥណ្ឌារហូតបានតមអញ្ចឹងគឺដល់ពេលថ្ងៃណារៀនក៏ទៅរៀនធម្មតាពេលណាទៅមកថ្វាយគំព្រះអញ្ចឹងណាមានសទ្ធាជ្រះថ្លាពុទ្ធសាសនាយ៉ាងខ្លាំងសម័យណាអូមានស្ពេសុខគំចាណាបាត់គិតអីច្រើនណាណាដល់រួចហើយបានប្រសងនៅនឹងជាមួយគ្នាប្រមាណ30 40អង្គនោះតែងតែឆាន់ផ្សេងផ្សេងគ្នាគំចាណាគេមានឆាន់ជាប់ផ្សេងគ្នាតណាទៅមុនដំបូងណារៀនតាកតងនឹងតាកតងនៅវិទ្យាសាស្ត្រនយោបាយអនុបណ្ឌិតគំចាណាណាគេចប់អនុបណ្ឌិតទៅគេរៀនតែ2ឆ្នាំចប់ណារៀន13ឆ្នាំមិនចប់គុំចាណាព្រោះថាធ្លាក់ច្រើនពេកអត់សូវចាប់អារម្មណ៍នឹងរៀនសូនក៏ហ្នឹងចាប់អារម្មណ៍នឹងថ្វាយគុំព្រះគុំចាណាគាត់គេបានច្រើនយកប៉ុនបានច្រើនគិតថាគេអ្នកដតៃហ្នឹងមុនទៅដល់ឥណ្ឌាហ្នឹងគេចំណាយលុយ1000ដុល្លារ2000ដុល្លារដើម្បីថ្វាយគុំព្រះណាតែយើងនៅទឹកដីឥណ្ឌាហើយខ្ជិលថ្វាយគុំព្រះដូចជាមិនល្អហ្មងណាព្យាយាមទៅក៏ហ្នឹងណាព្យាយាមទៅមែនទែនណាទៅមកធម៌ធម៌ដល់រហូតដល់ប្លង់ធ្លាក់គុំចាណាគេរៀន2ឆ្នាំណារៀន13ឆ្នាំជាប់ដល់ប្លង់វិទ្យាសាស្ត្រនយោបាយហើយបានគិតចុះគិតឡើងទៅរៀនអនុបណ្ឌិតខាងវិទ្យាសាស្ត្រអប់រំទៀតគុំចាណាចាវិទ្យាសាស្ត្រអប់រំណាលោកវៀងហ្នឹងបានគេទៅរៀនតាក់ទងនឹងឆ្នាំតដល់ចប់ទៅវិទ្យាសាស្ត្រអប់រំហើយកណ្ណាទៅរៀនខាងសិទ្ធិមនុស្សគុំចាណាសិទ្ធិមនុស្សមួយឆ្នាំចប់ដល់ទៅខាងខាងតំណាក់តំណងចំនួនអីអញ្ចឹងណាមួយឆ្នាំទៀតហើយអញ្ចឹងបានចូលរៀនបណ្ឌិតគុំចាចូលរៀនបណ្ឌិតនៅខាងវិទ្យាសាស្ត្រអប់រំណាខាងបណ្ឌិតកណ្ណារៀន5ឆ្នាំបានចប់គុំចាណាណាអញ្ចឹងដល់រួមទាំងអស់នៅឥណ្ឌា14ឆ្នាំគុំចាណា14ឆ្នាំទាំងអស់ណាបាទរៀនចប់នៅឥណ្ឌាណាហើយការរៀននៅឥណ្ឌាដូចមានអារម្មណ៍ថាអត់ធន់ខ្លាំងគាត់ញ៉ាំបានចប់ការពិតកណាចង់លើចង់ឈប់រៀនច្រើនដងណាហើយចេះតែគិតថាកាលណាឈប់រៀនគាត់ចង់ណាអត់បានរៀនទៅក៏ទៅគល់ខ្លួនឯងមានណាបានរៀនខ្ពស់ដែរណាយ៉ាងមានតែយើងម្នាក់ដែលត្រូវការរៀនបានចប់អញ្ចឹងណាដើម្បីតាមួយដើម្បីឲ្យខ្លួនឯងគំចាស់ណាទី1ខ្លួនឯងទី2ក៏ឲ្យបងប្អូនតកូលបងម៉ែឪរបស់យើងហ្នឹងឲ្យបានថាក្នុងបតកូលមានចាប់ម្នាក់អញ្ចឹងគំហើយទី3ក៏ឲ្យដឹងថាខ្មែរយើងក៏មានអ្នកចេះដឹងអ្នកចប់អ្នករៀនចប់បណ្ឌិតដែរគំចាស់ណាមានចប់បណ្ឌិតចប់អីដែរទៅបីមានឧបសគ្គយ៉ាងណាតក៏ត្រូវតែតស៊ូឲ្យទន់តែចប់ណាទៅបីចូលរៀនចាប់ដើមរៀនតាំងពី10ឆ្នាំជាងចន្ទធម្មតាអាយុ5ឆ្នាំ6ឆ្នាំចូលរៀនគំចាស់ណាតែអាយុ10ឆ្នាំជាងបានចូលរៀនបឋមសិក្សាហើយបានចូលរៀនផ្លូវលោកណាកណ្ណាអាយុ
3สัปเชียงให้คุณจ๊ะบ้านบ้านโจเรียนเพลาโลงเกนั่นน่ะยังดอเรียนจับสุกโกก็อายุ50ละม้อมคุณจ๊ะเรียนอยู่จังเกคุณจ๊ะเรียนอายุเรียนมันจอมจอบนะคณะอ๋อพระคุณจรานในสังขัยสัจเรื่องระบบพระบันดิตมหาสุนทรีย์ในกาลปีโจลพุทธเจ้ามาในหลวงดอจงกร้อยนั่นนี่คือโดยเต็มหนึ่งไว้ได้พระมหาสุนทรีย์นะเชื่อบันดิตในข้างเจ้าในลูกครูบาลเลิกบอกนี่นะการนำจากยินยมสาธุสัพพรสเรียพระนั่นคือตัวบาลสนับโดยสังขัยน่าจะเรื่องราวมวยได้ลูกครูบาลอาชลองกัดนาปีดำเนินการจับด้ามรถดอลดำเนินการจงคร้อยนาเมียนการเป็นจบในบันทึกในวิเชษาอบรมในเชียงรายน่าจังขยมประกาศนาธรรมเพียบสมนอมประกาศนามจ่าหยิบยมได้กำปองได้ตามด้านตุสนาบนตลอดตึกคร้อยน่าจะมวยนั่งลูกครูน่าให้นั่งจะมวยสมนุ่งได้ชมการนาธรรมเพียบนั่งสู้มาลองมวยมาลองมวยจะมวยนั่งลูกครูจำจ่าน่ะคือการปีตะบงได้ได้ขนมกาโจบัวชีสามเดขนมกาโจบัวรบลูกครูจิมจานั่งตาลูกครูโจเตอร์บานบัวแต่มาดองหรือก็ในขนมธนาจีเซ่ลูกนั่งระยะไปประมาณค่ายประมาณไงได้ปานปานอาจจะโจครูปานลูกครูจิมจาก็น่ะขนมนักกุมจ่าเรียนมนุษย์บัวนั่งก็อ่อยตัวเรียนทอนวัดประมาณปีค่ายโดยปีค่ายตัวใบปีคาโดยประมาณนั้นก่อนกำลังปีคาโดยใบคานะซาแต่ยังมันเต็งทัวก่อนเต็งวินัยอย่างนะเต็งวินัยให้บันตะออยลูกดูนักสดับก่อนครูจ่าติการสดับนะให้ดอลไปให้มนเต็งเตียนครูสดับเตียนละโหดแต่ประมาณปีคาโดยใบคาบันเต็งจบเรื่องเดียวตัวหนึ่งสกายวัดเจ็ดสิบกรัมให้หนึ่งเนียสนางเกะดอกตัวนักกรรมดอกบอสามในกุมจานะสามสับต้องสามสับนะไอ้บานเรียนไอ้เซมเซนตีดเรียนทัวบัวทัวบัวเซมเซนตีดกุญแจคณะคณะคณะเป็นนั่งหลบครูเชมจ้าเนมบอลตื้อกองนวัดหรือก่อนเตะให้ยังบานตื้อเรียนสดนวัดหรือก่อนยังไงคณะเปย์คลาสยังนวเตะเปย์คลาสเดี๋ยวยกเช้าเป็นนวัดแต่มองคนสั่งนวัดสั่งจานจานขณีย์บางคนสักประมาณบนน้ำเนี่ยนวัดสั่งขณีย์นวัดสั่งขณีย์นวัดนะขนาดขนาดปลัวบะบะตามดังนาขนมปะซองกรุบปองจิตตุเตอร์นาอาในใจทับเพียรอยฉันในเพดเดลโจลพนัวในขนมปะศาสนานั้งฉันแต่เตยจีเซกโลกหรือก็จีเซกโลกนาในบุมราปะซองสันปนบะตามสนับดำนาสายเรื่องระบบพระบุญดับคือมีนไปคลาสก็สนะนื้อนะจังมีนได้ท่านื้อเตะเตะปนใต้มีนสติจิตระตือเรียมนื้อวอดหรือก็ยังน่าดำนาดำเต่าหลายนั่งครูก็น่ะมีนสติจิตระตือโดยสาบเตะหน้าหนึ่งวอดนั่งจิตจิตกันจิตเนี่ยประมาณปีไปโดยแม่กันนะก็น่ะน่ะไปคลาสเต่าก็เพื่อชันนื้อวอดกุมจันนะเพื่อชันสนะนื้อวอดสนะนื้อวอดนะแต่มีนเปลือกเตะบันต่อสนะนื้อเตะนะแต่สมัยกันนานน้องอัดออยสีซอเปียซอเลยนะสีเปียทองนาภาษาได้สมัยนั้นกันนัดไอปิบาโรกุมจักนัดซอไอนั่นปิบาโรนะคนทลายอัสเมียนกุมจักนะจึงสีเปียธรรมดาแต่ตะวัดกุมจักนะตะนาสดทอไอนาวัดนะสดทอไอเจดาโดยจีเมียนมัสการ์ตไฟกุมเปียทอแปรไอคลาคลากุมจักเจียบแซวินในบอบิโกซามาเน่นะตะอิบานบัดก็ไอบัวกุมจักสมัยนั้นนะแต่ไปบรรจงโดยสารสมัยนั้นเทจตาจานไปจังอบิเชตราฤทธิ์ปตังกุญจฤทธิ์ปตังอย่างคลังมุนบูหันนั้นโดยสมัยนั้นอ่อยแต่ยันสัตย์เทียจับกอสอบด้วยสิริเปียฤทธิ์บูบานมองสมองยิโปนะตอนนั้นเจฤทธิ์ปตังตัวสูงในสุนทรจานมุนอ่อยบูนะนะข้อเนียงจังสมัยปัจจุบันสมัยไต่ตะการนะก็น่าลูกครูบันดัดขนมกาได้เลยในขนมกาศักษาเรียนสดนั่งทรมเมียนปฏิจังปโดเวนเตริโกะสุเทียนนั่งมุดมอมโยแต่มาดองทัดเตยจากบุหอยบ้านไอ้ก็ขนมกลมลองเปลระยะเปปีคายนั่งทรมเรียไรไทยมันบุเตริโกเมียนกาจุ่มรุ่นปีสัตย์เงียบมาเออบองโอนไอริโกยังนาได้เท่กันนะโดยสาแต่สุเทียยังมุดมอมนะการนาได้เก
ก็น่าได้ถ้าบูหอยอดบานบูบานใดมาเก๋กุมจานะมานะทำไมเราแต่บูหอยบานกันเราแต่เรียนทอได้ในบูตอลแต่บานสมัยนั้นนะสัตย์ยังมุ่งมั่นจังนะตั้งใจนะโยนบูตอลแต่บานนะสมัยนั้นขณะกึศจังกุมจานะกึศจังจังนะจังบานทบายเมียนอุปสรรคอย่างน่าตั้งอย่างน่าแต่บูไม่บานบานเราแต่เรียนทอยบานตามแต่เกณฑ์เตากายสมัยนั้นนะก็ตามโดยสายสลายสัตว์เงียบบองโอนบังการก็ได้หรือก็สัตว์เงียบจะโดนมวยจะโดนปีหรือก็ปูนปองปีมดม้าแต่ทรวบเมียนเนี่ยทรวบบัวเต้หรือก็เติบแต่หนังจับดาวบัวลูกครูแต่มาดองหรือก็อย่างน่าลูกครูสมัยลนนลเนาะเมียนปุกเมียกันนานก็ทรวบบัวนะเจี๊ยบโอนรอบบ่ได้ยมนานยมใส่ยมนานรถบัวมาดองแต่บัวมันอยู่มันก็สักเด้อสักเด้อสมัยโปดๆก็เกี่ยสำหรับจอคุณจานะสำหรับจอตั้งครูซาสมัยโปดๆสำหรับจออ้อตั้งครูซาตั้งปีเนี้ยอย่างนั้นสไลมวยประมวยตั้งครูจอดอ่อนสักแต่ยมสไลงนานครูซากับช่องนานบรรดาสมัยนางหมอคุณจานะครูซาตัดไตบอกโอนสำหรับออลลิงนะในคางคางได้นะแต่คางปุ๊กเนาคุณจานะคางปุ๊กเนาคางตะเลคางดองเสื่อมตะเลนะบ้านเราต้องออกเนียนะแต่ตัวซาคางมาได้นะเราแต่ยมใส่กันนามเนี้ยนะนะจังกุมจานะก็น่ากันนะในเจ้าตึกปฏิหนึ่งชั้นจะดอกมุมมดนะได้การเชนยมปีตึกจัดนั่งคือท่าเป็นจัดในขนมกาบัวถือว่าไม่เติร์ดแต่บุหอยบานอยากให้ความประสักษาเรียนโซดปทอจมวยนั่งประซ่องนานในวัดอารามนานนั่งคือผมเมียนกาจุ่มรุ่นตึกจัดหรือก็เมียนกาบังคับบังคอมปีสัตย์เยอะหรือก็เมียนดาใบได้เต้นาคือชั้นแต่การลังดอยประอังไอ้ธรรมดองกันนะจังกราวปีได้โจลสร้างนู่นนะจีบใช้คือขนมไงสร้างนู่นแต่หลวงครูจำประติการนั่นเต้นะขนมไงสร้างนู่นนั่นแต่เมียนกาโจรวมระเบียบใบคละให้ขนมกาบุฟเฟ่จีดาวนั่งมาตามดังนะลือทากลายคละทรวบเมียนจีเซซอทรวบเมียนไอเซมเซจีดาวนั่งตาดำนาดำตองในกาบุฟระบอหลวงครูนั่งผมประติอย่างนั้นได้ประติการไปนู่นกันนะก็น่าสมัยนั้นสก๊อตแร็กกุมจานนะเมียนแต่กองจีกองกุมจานไอแฮร์นะยังจีกองไปกรอยจีฮะแก็บกองไปกรอยนะแต่กันน้าโดยภาษาอย่างเกณฑ์แต่สก๊อตน้องเมียนมาโตแต่มวยนะแล้วเจ้ากันน้าเกาะมาโตน้องบานจีมาโตนะไปอังนาเตยเทยวยเนียนะเนี่ยนาเตยนะจีกองกันน้องโดยบัวบานพรำอังกุมจานกันน้าพรำอังพรำอังน้องกันน้องพรำอังกันน้าเมียนมาโตแต่มวยนะแล้วเจ้าจีมาโตแต่มวยพรำอังน้องกันจีจีกองธรรมดานะดอกแฮตตามเวลแซเดาเมียนเมียนกีบากกีจีเตโกนะสลับแต่โกนั่งมรุจานเราบอกรถบักกองเตกุญแจนะพวกบักกองเตตัวตามเพลาดอกการนัดเคลียร์นะหลังจังเต้าก็กลายม้อเนี่ยประมาณเนี่ยสักออเลี้ยงกุญแจต้องออนประมาณคุณรามองคนได้บุญมวยคืนนี้นะสักออมาภาษาปีภาษาหรือใบภาษาสักออนสั่งได้ยำนำอ่องนั่นนะสั่งเป็นการนั่งโดยเนี่ยน้าก็มีเกียรติยำน้าบัวบานอยู่นั่นนะสมัยนั้นภาษาแต่น้ามวยเมียนนาเพื่อแสดงถึงการน้ามวยเกิดยังเราเขมรเอ๋ยพองนะก็ถ้ายังขนาดนั้นมาภาษาปีภาษาสักแต่จัดมาเยอะมุดมอนตะคางการศึกษากุญแจนะศึกษาพุทธวจนะบ่พระองค์นั้นนามวยเลยจังศึกษาบานบักลัวลายนั่งนั้นนะนับใบไทยคำมุกเกณฑ์เยอเอ้ยโดยที่เราเกณฑ์เยอเอฟเซนเซนยังครอบครองกัดหายนะมันโดยแต่มนุษย์ฝ่ากุญแจมนุษย์ฝ่าถ้ามนุษย์ทรมมนุษย์ฝ่ายนะเกณฑ์เยอเอ้ยก็มันดังเนี่ยศึกษาแต่ดังโดยครูนายเงินกุญแจนะเกณฑ์เยอเอ้ยดังเปิดมันเปิดนั่งเกี่ยนั่งไม่จะบานศึกษายังบานโดยเกี่ยยังโยปิจารณาต้องจัดบางยังครับเกี่ยนั่งเตามันเตาไม่ไม่เพื่อดำเนินไม่ไม่จับดวงใจมวยจับมวยแบบจัดบางยังดังจับบาสกุญแจนะดังเกิดดักน้องยังเตาพลานาพลานายังดังโดยจัดบางยังมั้งอย่างนั้นเกี่ยนั่งยังเรายังเรียนบานมันเยอะเต้าอย่างนั้นเจ็บแซ่ดินบันเลยเนาะก็น้าออกคุณยังมวยดอกทอมเทงคือสมโตกุญแจออก
อ๋อคนมวยเด็กน้องพุทธศาสนาเด็กยมนาเป็นไอ้พลิกบ้านคือเพศสาบลัยคุณจานะเพศสาบลัยนเนะี่ยครัเบมียนคุณอย่างคลั่งได้ยุบยมนาเนี่ยนะกรมบานเพศสาบลัยกรมบานเกี่ยวกับพุทธศาสนาคณะเรียนอาบานจอมยังเต้คุณจานะอัดบานสอบโดยศาสนามวยยังกัดมอเจียกุลเนี่ยสายคุณจานะกรมบานแต่ประซองนั่งก็อัดบานเรียนจอมคุณจานะเราดำเนินประซองเต้าเนี่ยโยมเจตกรมโตเรียนเป็นนักคลาสเป็นนักปัจจัยนะนักคลาสเป็นนักคลาสแล้วโดยคณะเรียนบัตรดัดนั้นบางโยมเราสะรัดช่วยได้ใบปอนดอลลาร์คุณจานะก็ช่วยมาหน้ามาปอนดอลลาร์โยมสกมดแนวคางซานดิเอโกคุณจานะโยมสกมดก็อายุ80ยังอะไรนั่งคุณจานะช่วยมาใบปอนดอลลาร์ใบชนามคุณก็ช่วยบ้านใบชนามใบชนามตีบัวตีปรามนั้นก็พยาปัจจัยมาอัดบ้านโดยสาแต่เก็บบล็อกWestern Union គេប្លុកទៅគាត់ឈប់ផ្ញើមកអញ្ចឹងណាតែគាត់ជួយបាន3ឆ្នាំ3000ដុល្លារគាត់ជួយណាសូមអរគុណញោមសុកមត់យ៉ាងខ្លាំងដែលបានជួយរៀនចាប់បណ្ឌិត3ឆ្នាំគុណចាណាអរគុណគាត់ច្រើនណាគាត់នៅសានឌីអូកូគុណចាណាហើយភាសាបើធ្វើឲ្យខ្ញុំណាស់ជាប្រសងដែលមានហេតមានផលគុណចាណាແມ່ນហេតុមិនផលទៅកន្លែងណាក៏យើងមិនខ្មាស់គេខ្លាំងដោយសារតែយើងដឹងថាពុទ្ធវចនៈមិនដឹងថាភាសាហ្នឹងវាមិនប្រែមិនបានន័យថាមិនអញ្ចឹងណាប៉ះលាស់អញ្ចឹងបានយើងហ៊ានថាទៅកន្លែងណាក៏មិនខ្មាស់គេខ្មាស់ឯងទៅកន្លែងណាក៏ហ៊ានចូលនឹងគេបានគំចាស់ណាដោយសារតែភាសាបាលីជាគ្រឹះរបស់ខ្ញុំណាណាហើយភាសាខ្មែរខ្ញុំណាខ្សោយមែនទែនប្រកខ្ញុំណារៀនចប់ថាទី4គំចាស់ណាខ្សោយភាសាខ្មែរមែនទែនណាហើយណាមួយតើរៀននៅប្រទេសក្រៅច្រើនទៅដល់មកនិយាយភាសាខ្មែរវិញពិបាកក្នុងការយើងចេះដឹងតែភាសាខ្មែរបានតែថាមិនតែយើងនិយាយចេញទៅវាពិបាកបាក់នឹងនិយាយចេញឲ្យគេស្ដាប់បានគំចាស់ណាតែបើគេនិយាយមកវិញយើងស្ដាប់បានទាំងអស់គំចាស់ណាគណៈអញ្ចឹងកាលពីក្រហោះណាកាលពីក្រហោះគ្រូបណ្ឌិតគឺបានបញ្ចប់ដល់ថ្នាក់ទី9ដែរហើយបន្ទាប់មកក៏បានទី4មិនទីទី4គំចាណាកណាកណាអត់ជាត្រៃកណាស្ដាប់បានកណាគឺទី4ណាហើយក៏បានចូលព្រោះបួសនៅក្នុងព្រះសាសនាហើយបន្តការសិក្សាហ្នឹងរហូតដល់ចប់បណ្ឌិតណាហើយមិញនេះបានលើកឡើងអំពីព្រឹត្តិការណ៍នៃការចូលព្រោះនោះណាចូលព្រោះហ្នឹងគឺមានជិះកង់ជិះម៉ូតូឬក៏ជិះរទេះអីដើមអញ្ចឹងទៅហើយរហូតដល់មានបាក់រទេះលោកគ្រូចាំទេថាពេលហ្នឹងញោមឬក៏បងប្អូនឬក៏សាច់ញាតិណាជាអ្នកទូលត្រៃហើយកម្មវិធីបួសរបស់លោកគ្រូជាម្ចាស់ហ្នឹងប្រព្រឹត្តទៅនៅក្នុងថ្ងៃខែឆ្នាំណាដែរកណាបួសឆ្នាំបួសសាមណេរឆ្នាំ1990គុំចាស់កណាសាមណេរកណាណាហើយអ្នកទូលត្រៃដូចបងស្រីហ្នឹងគេទៅហែវត្តតែងគុំចាស់ណាណាតែហែជុំគ្នានៅវត្តគ្រាន់តែហែក្នុងភូមិឲ្យចូលរួមគ្នាណាតែតើតើបួសនៅវត្តផ្សេងដោយសារវត្តខ្ញុំម្ដងកាលហ្នឹងអត់ទាន់មានអត់ទាន់មានវិហារគុំចាណាណាតើបួសអញ្ចឹងមានន័យថាហែក្នុងភូមិជាមួយគ្នាហើយដល់ពេលទៅបួសវត្តផ្សេងគ្នាបួសវត្តផ្សេងណាតើបួសកន្លែងផ្សេងណាណាដោយសារតែវត្តខ្ញុំម្ដងអត់ទាន់មានសីមាអត់ទាន់មានវិហារកាលហ្នឹងណាគណៈវិហារមានវិហារចាស់នៅគេឬចោលអស់គេឬដូចសេចក្ដីចេញពីពលពតវិញនៅគេរើយកមាសយកអីវិហារចាស់គុំចាណាដល់ដល់ហ្នឹងអ្នកស្រុកនៅភូមិអត់ទាន់ដឹងបាបបុណ្យគុណទោសគ្រប់គ្រាន់នោះក៏នាំគ្នាចូលទៅជីកយកមាសយកប្រាក់ឲ្យផ្សេងផ្សេងនៅក្រុមវិហារដែលគេពេលចោះសីមាទៅគេដាក់ឲ្យផ្សេងផ្សេងគុំចាណាអញ្ចឹងវិហារក៏ដួលទៅដល់អញ្ចឹងអត់មានវិហារកាលចេញមកសម័យពលពតថ្មីថ្មីណាតែសម័យកៅជាងហ្នឹងក៏អត់ទាន់មានវិហារមានតែវត្តតែវិហារអត់ទាន់មានសាលាគុំចាស់សាលាតូចតូចដល់អញ្ចឹងពេលណាតបួសបងណាតបួសនៅវត្តប្រសាទគុំចាស់វត្តប្រសាទស្រុកពួកណាកំលៀតពីកំលៀតពីផ្ទះញោមប្រុសស្រីប្រហែលជាប្រមាណដែរលោកគ្រូប្រមាណ10គីឡូដោយប្រមាណគុំចាស់ណាឆ្ងាយដែរជុំឆ្ងាយដែរដល់អញ្ចឹងអត់មានណាចូលរួមបានមានតែបងថ្លៃណាមានតែបងថ្លៃទៅចូលរួមនៅនឹងបួសកណ្ដាលពីវិញអ្នកគុំចាណាអត់មានបងប្អូនណាផ្សេងណាក៏ដោយឡែកញោមប្រុសញោមស្រីក្នុងគណៈពេលនោះគាត់បានចូលរួមទេកណ្ដាគាត់អមោទនាពីផ្ទះដែលសារញោមប្រុសឈឺញោមស្រីស្លាប់ពីមុននឹងហើយគុំចាណាណាណា8182ហើយចឹងញោមប្រុសគាត់ឈឺគាត់ចូលរួមអត់បានទៅក៏
อยบองโอนตัวจำนวนบองไทยตัวจำนวนเนี่ยปีเนี่ยนะยังมีในทางยมใส่มันบานเคยกนบานโจพนุบูไอเต้ก็ปันตายประตูใบจีอย่างนะบัสันจิกอดเดิมเคยกอดเดิมดังกอดประกอบจิตศาสตร์ต่อตรีอ้อนานังสถียรมดมอมหรือบ่หลุกรูบดัดนาแต่บานคอมปรังชมชมลหายโจลหมกนัวบูนกนองศาสนาบานอสมรัยดูโกลบ่มนองกันนะเชื่อท่ากอดประกอบเจียสบายในเดียให้กับตรีอ้อได้ให้เราหดมาลอยไปจากบ้านของกองในกนองนัวมันตอนเมียนจัดเงียเรียอย่างนาอย่างนาเต้ให้นางบันโตต่อตัวบกเตียดขนาดจังคืออันนี้คือเจ็บบนกสอลมวยให้สังคมทานยมใส่นางเตรออสาต่ออันโมตเนียจมวยนางโกนโปรนาในบ้านประโซจังจะต่อระบายมให้เมียนจัดหมดมอมมันบานตะโคเปียลีอาสายเต้คือโจลหมกในขนมนัวบัวในขนมศาสนาให้เราหดดอกคำศักดิ์ศรีจบบันดาลเตียดจังขณะเชื่อทานนี้คือจิการเลิกในเกติโยปุยปองวังตะโกลจีบิเซนมาได้ประกอบจะสบายจัดน่าจะเชื่อมันคันเต้ลูกครูกราวิปในบ้านบูไฮน่าจะสร้างมันเองให้เอาไว้คลาสได้อายเพื่อเอาลูกครูบ้านดังอภิธรรมนาถุนนองท่าให้ไอ้บูไฮจำไปเรียนทอมแม่บูไฮจำไปเรียนเพศาบลัยตาเวียนเมียนให้เมียนปัจจัยย่างเอาไปข้างหน้าคลาสบ้านเชียร์อายเพื่อเอาลูกครูเมียนจำนับอารมณ์จังหรือก็อาการได้ดังทาเรียนทอมแม่ก็ได้บลัยก็ได้นั่งคือดังต่างแต่ปีมลบูหรือก็บูไฮบัดดังขณะให้บัดดังนั่งดังได้ให้อย่างนาคลาสขณะสมนิมนต์คุณจ้านะคณะสมต่อปีกาและยมเสกนานะคณะคณะบัดมอเมนสอกลายมายางคือยมนาบาลแทรซายมใส่เนี่ยยมใส่บัดบานตอบสนองบนคุณบอกกอดคุณจ้านะบัดบานตอบสนองสอกโดยซาได้แปดมวยชนามนั้งยายุระดับชนามเชียงไฮเปเวเลียกดชื่อละโคดคุณจ้านะเรากดชื่อยมก็กอดกับบานสลับแต่โดยอัดบานยังอัดบานตอบสนองบนคุณกอดอย่างนั้นตอนจังยังนาคุดโดยเมียนรามถาสองสายจมัยนั้นจังเปิลดาเถื่อบนหรือเถื่อไปลอออบสิงเซนมาสลับไปกลมเปลี่ยนต่อพุทธสถานสิงเซยังนาแต่นึกดอกบนบกกอดแต่เด็บสายไม่ตายจริงนึกน้องน้องจัดบังเมียนสองสายมายางคุณจังให้แต่เมียนน้องจัดบังเยอะนะนะจุนกาโดยจะกิจการเมียนจมัยจำนวนซอยบางเยอะกุญแจนะก็น่ากลัวเป็นมาได้เคยครูซาเกเมียนแม่เอเกโดยเมียนแม่เอเมียนเอเกครุกเนียนั่นนะโดยเมียนกลับดาวแต่ยืนนั้นเมียนอดอมโดยเฉียรถปลาเนียอย่างนั้นก็น่าเป็นท่าดับตึ้งเมนเทนบนบ่อโนกอดโดยเนียกุญแจนะก็น่าเมียนเถื่อบนออบันยังโดยยืนกับเถื่อบนโซลออบันปลาปลาในเชียงยังนามันเป็นตัวจัดมังคือยืนบันบุเดียบน้องพุทธศาสนากุญแจนะบางตัวเดินอาดำโจดดำนาเดินได้ดูคุณสัวถาบูไฮไม่บันดังถาเจ้าการเรียนพอมเมอเองจังนี่นะยาวซาดบูบานเตรียมเตรียมเต้าน่าสลบไออัดเมียนนาครูนาได้บานประเดียนสลบบัวหลังจังเต้าได้โจตีลุมแคดกุญแจดาวซาตีลุมแคดนั่นเมียนเกย์บันเดียนพอมเมอเลิกตีตั้งโบบังอ้อนั่งแคดซึมเดียนจับดับบ้ามุนเกย์บังอ้อเราทำนั่งบ้ามุนเกย์บังอ้อกุญแจนะให้ดาวซาแต่การนั่งนกไม่โดยเจียคู่บาลนกอ้อได้กุญแจนะสเปอร์มีนติงตัวแต่การนักอ่านเต้าจำกุญแจอ่านเกจระอ่านจำอ่านจำอย่างนี้จังสมนุนจังประมาณแต่ลูกครูลูกครูก็นั่งลูกครูเด้ออ่านไปตรายไปดอกมาบนเรียนเยิ้งนะกุญแจนะเด็กตัวหนึ่งก็นั่งเรียนวิทย์ได้กุญแจเรียนวิทย์ได้เต้าแฮดไว้บาลบนนัดปัญญาสิกขาบทหนึ่งให้เมียนดาปัญญาไม่เต้าเป็นเดือนบ้านออกนาก็จำบ้านออกเมนสมัยหนึ่งนะครับบัตรตีมวยตีปีรถดอกปีปีโดยภัยปีโดยภัยเปิลกุญแจแต่บ้านออกเคยเมนดังถ้าแฮดพอลแต่การลางไม่ไม่การลางบ้านออกนั่นนะมาปีนาบุกโคชมอนครับแบบวิกีพวกนามวยนักดังอาจำบ้านออกสมัยหนึ่งนะตอนจังเต้าตะปลองตะปลองก็นาบ้านชนะเกตีนมาตีโรงแข่งกันเนาะโดยเยอุดคุณแอนแต่เมนจังเลยครับเป็นจังอยู่ดาวพลอยต้องเนี่ยเกต้าก็บานวนออยสพอมักบาลกุญแจนำนั่งไปให้จีชนำนาได้ลูกครูนั่งชนำน้องแพลจีชนำกาวมวยกุญแจชนำโจบุไฮเรือนะชนำกาวกวดกุญแจชนำกาวกวดน
ขนาดกวดหรือขนาดจำบันจำเก่ากวดเก่ามวยได้ประมาณแบบมันช่างเก่ากวดนั่นนะบุรุษกับบ้านเรียนในวัดอันกอซานเรียนทอมเมะนะตอนต่อมาบรรจุมหาชนันบางคณะตอนทอมยัตราโดยแต่บ้านติดตัวกลองมหายกุญแจนะก็ดอกในข้างศึกษาเพียรซาบัลเล่ลูกครูเมียนชูบดำนาดำตองอย่างไม่คลาบานบานเจ็ดดำทาอากาศบุหายเมียนการศึกษาเรียนโซนเพียรซาบัลเล่ประต่อเตี้ยกันนะขณะเมียนสักบอมอ่องแต่กิบุมุนแล้วเกเรียนภาษาบัลเล่แนวหนึ่งแขกนั้นเกมาดอลเกนเย่โดยเย่อุดยังสับแดนเกเรียนภาษาบัลเล่นั้นการนาแต่ยังดังภาษาบัลเล่ไฮนั้นนะโดยสดทัวโดยสดอะไรยังมายังดังภาษาอะไรให้ไปยวลสักใดกุญแจนะยวลในยวลสักใดอ๋ออย่างนั้นแต่จังขยมนักตุกนักจะเดี๋ยวอ๋อจามันเตียงภาษาอะไรนั้นน่าจะภาษาอะไรบรรยวลจังบันจับดามโรกอะไรเรียนนะดังโรกอะไรนับรองแค่สิ่งเดียวกี่บาให้เกเรียนมุนอ๋อให้กุญแจอัดบางเรียนถนัดบรรทอถนัดเตี๊ยบเตี๊ยบเกเรียนดันเนี่ยอ๋อจบมาจนมาถนัดมาถนัดอย่างนั้นจังยังสักร้อนเหมือนบานเรียนจังบันเปลนังบางนาตุกน้องจัดดาโอปองนั่งช่วยออยพยองนาบานแม่นเพลาออยน้องการศึกษาคุณจานะปองจ่าเรียนปองจ่านาเพลย์เด่นโลกจ่าแต่ในเย็บบดบงบางนาสนับโลกดอกดาโออ้อจ่าเมนเตนั้นภาษาบาลีนั่นเนาะคือออยดังปีวัชนะดังปีเทียดดังปีปัจจัยดังปีสมพรไม่ดังอ้ออย่างนั้นอาจารย์อู้อาจารย์อาจารย์บางคณะเท่ากันเท่าแต่เรียนนะเจียดนะถูกไหมเท่าแต่เรียนบานมั้งนะดอกทำยศรับมาโจมดอกทำเป็นมันสมโจเรียนทำเป็นนวัดคณะหลวงครูอันนี้คือจีบในคางเพียรซาบัลเลยปณะโดยไล่จะบุ้งได้ได้หลวงครูนิมนต์โจเรียนคางทอมแมวินัยนั่งตาหลวงครูเรียนบานแตงใบธนาได้หรือเต้ให้ตาเตยฉลองการขนมการเรียนนั่งเจนปีกไลน์นะตึกไลน์นาคลาขนาดคณะเรียนชั้นไตรมวยเหมือนชั้นไตรนะคณะบ้านประลองว่าผมจะชั้นน้องตอนบ้านประลองมั้งตอนบ้านประลองน้ามอบน้องปิงน้ามอบน้องปิงก่อนเมียนออยยังประลองชั้นไตรชั้นตัวชั้นไอ้ก็น้องตอนเมียนนะไอ้เมียนน้องแค่ดัดไตแต่น้องน้องปิงทางวัดน้องเมียนคณะบ้านประลองเรียนบาลีสดผมจะสมัยเรียนเรียนบาลีโรงนะโดยชั้นเด็กคณะเรียนนั้นสักได้เกี่ยวกับคลาสเมทเรียนจมูกนี้ผมจะนะตอนนั้นโดยครูแซสพอลครูเสริญโดยครูบันเดียนนะไอ้สานึงโดยเมย์คนกรองปัจจุบันนะสานเรียนอยู่เมื่อคืนนี้ถึงจะวางคำสอนนะจังสมได้ปฎิเจมันนี่คำสอนนี่คือที่มัดรวมคณะจมวยนั่งลูกครูบันเดียนคณะนะมัดรวมคณะไอ้นะขณะโดยมองเสียก่อนน้องมีเสียมองอ่องไอ้อย่างนวดนั่งนะเกียร์เดินเป็นนักสนับบังเป็นเย็นมันกินน้องเนี้ยสายอย่างเกียร์จมูกซอยบางเยิ้งนั้นเกียร์แต่ปากมันกี่ได้ก่อนนั้นมาเรียนดับเรียนบ้านมาชั่นนำคณะก็เตาไทยโดยแต่บ้านตูดปิดอ่องจะออกปัจจัยตอนจะมารถเตาไทยนะจังขนมการศึกษาเพียรซาบัลเล่ในบริจิตรจักรกัมพูชีนักบ้านแต่มาชั่นนำเต้หรือก็บ้านเหมือนจอบขนาดได้หรือก็ยังไงลูกประลองเราไปประลองจบบัลเล่โรงแต่การสมัยนั้นในนั้นจบบัลเล่โรงแต่ก็น่าจะเอ้ยได้สมัยนั้นตัวสกอลคุณเอ๋ยตอนแจ๊กเอ้ยสองแปรเอ้ยตอนแจ๊กประมาณแต่โดยสารได้ยิ่งแจ๊กกันนึกวิจิตรยิ่งแจ๊กเอ้ยเซ็นนะเวียยิ่งเคลียบบัลเล่แต่บ้านกันนึกคาวิซาเซตามอานเซตได้จือโยงกุญจานะแล้วจังบานจวบแล้วปล่อยไปจวบหายออยกิมเมนประลองแต่ประลองโยเล็กตกดับใบโจเรียนสลาโนเซโนเรียกุญจานะสมัยนั้นแต่ละจวบแต่ประลองจรอนะสมัยนั้นประลองรบกวนเนี้ยกุญจานะเคยโยดประมาณแซห้าสิบเนี้ยหรือเจ็ดแปดสิบเนี้ยมัธนาปีธนาอย่างแล้วจังเคลียกุญจานะประลองต้องเคลียกเคลียเต้าเมียนเต้าไทยนะคือเมียนมายางคือเต้าไทยจังเมียนในทาศึกษาเรียนโซนเพียรซาบัลเลยในสระยังหายดาวเปตเตอร์บอลล้องนาโจลไซฮันโอเรียนั้นกอดเทเลให้กอดสมรัยจัดในมอนเตอร์ไทยธรรมดองขณะขนมการในมอนเตอร์นั้นการนั่งเมียนการจังอลบังฮันปราบบังปีโกลดังหรือกับโกลบังนองไอจับบาร์ล็อตเตอร์หรือกอดเจตเตอร์ตามกีหรือกอดยางนาเต้ลูกครูบดขณะโดยซาแต่การนั้น
ยังจังตะเคยตึกใดเคยจะได้จำดานมวยคนตึกใดไทยได้จำดานนะให้ตีปีก็น่าจังเรียนภาษาไทยบานแจมวยคุณจันให้ตีใบนี่จังตะบรรตภาษาบาลีเยอะบานเชลเชียโดยสารภาษาไทยประเทศไทยก็มีเรียนบาลีโดยสัจบองนะครับได้ก็มองนะจำบานอ่องเกมเรียนทำภาษาบาลีนับไทยเรียนคลังเรียนประแกคลังคุณจันนะបើសិនដល់ដឹងថាភូមិមានដូចខាងដល់បច្ចុប្បន្នភូមិមានកណាតទៅភូមិមានទៀតសម័យណាឥឡូវសូមអធិស្ឋានកាត់ដល់លោកគ្រូបណ្ឌិតតិចបើក្នុងឆ្នាំហ្នឹងដដែលយើងក៏លេចមើលទៅកម្ពុជាគណៈពេលនោះតើរចនាសម្ព័ន្ធនៃការសិក្សារៀនសូត្រអីជាដើមហ្នឹងវានៅមិនទាន់បានមមមួនដូចបច្ចុប្បន្នទេបានជាធ្វើឲ្យលោកគ្រូបណ្ឌិតហ្នឹងចង់ទៅរៀននៅថៃឬក៏ទៅរៀននៅប្រទេសដទៃទៀតឬក៏ក្នុងប្រទេសយើងហ្នឹងមានការបង្រៀនឬក៏ការរៀបចំរៀននេះជាដើមហ្នឹងបានត្រឹមត្រូវឬក៏យ៉ាងណាលោកគ្រូសម័យនៅស្រុកយើងមានការសិក្សាភាសាបាលីត្រឹមត្រូវល្អដែលល្អដូចល្អជាងបច្ចុប្បន្នមកគំចាស់ណាដូចមានការសិក្សាបាលីច្បាស់លាស់របស់គេណាមានសារមានអ្នកសាស្ត្រក៏មានសទ្ធាជ្រះថ្លាក្នុងការរៀនបាលីច្បាស់លាស់ដែរតែដែលខ្ញុំណាចង់ទៅថៃដោយសារតែចង់រស់ឲ្យតែផ្លែកផ្លែកជាងមុនគំចាស់ណាណាណាហើយណាមួយគឺសំខាន់បំផុតគឺនៅស្រុកខ្មែរហ្នឹងគឺថវិកាគំចាស់គឺឋានៈថវិកាយើងវាដូចខ្សោយគំចាស់ណាប្រតិការទៅលុយពីផ្ទះនៅលហូតណាអត់មានស្គាល់ញាតិញោមណាមួយអត់បាននិយាយថាមើលមិនសល់អត់ញាតិញោមនៅភ្នំពេញណាសម័យហ្នឹងយើងអ្នកដូចជាពិភពក្មេងៗណានឹងទៅញោមឧបថាអ្វីមួយមកឧបថាយើងការសិក្សាពិបាកនឹងទៅគំចាណាណាមួយដូចកណាជួបប្រទេសច្រើនច្រើនអ្នកណាជួបប្រទេសថាញាតិញោមខ្លះមករកព្រះអង្គណាមួយណាណាត្រដោតផងនឹងតបអត់ជួបផងនឹងយកចង្ហាន់ទៅផ្ទះវិញអញ្ចឹងណាដល់ណាគឺអញ្ចឹងអូណាគណាឥឡូវដើម្បីកុំឲ្យឃ្លាតរំលងពីកន្លែងហ្នឹងលោកគ្រូមានធរណីការដល់ចំណុចហ្នឹងហើយតើមានអ្វីជាការផ្ដាំផ្ញើទៅដល់ញាតិញោមដែលគាត់ធ្លាប់មានសធាបែបហ្នឹងដែលមករកព្រះអង្គហើយឧបមាថាព្រះអង្គជាមេកົບទៅចោះឬក៏ព្រះអង្គជាបច្ច័កអធិការទៅចោះហើយស្រាប់ឲ្យញោមមករកព្រះអង្គហ្នឹងហើយមិនជួបសុខចិត្តយកចង្ហាន់ទៅផ្ទះវិញកន្លែងហ្នឹងមើលលោកគ្រូមានអីដើម្បីមានធរណីការទៅកាន់ពួកគាត់ដើម្បីជាការបញ្ញាក់ស្មារតីឡើងវិញកណាសូមនិមន្តកន្លែងហ្នឹងចង់ជួយប្រាប់ញាតិញោមថាព្រះសង្ឃទាំងអស់ប្រុសនៅទាំងអស់ដោយទាំងស្រុកខ្មែរទាំងស្រុកណាក្តីឲ្យព្រះសង្ឃនឹងពឹងពាក់ទៅលើញាតិញោមទាំងស្រុងហ្នឹងណាបើសិនញាតិញោមមិនជួយគ្នាទ្រទ្រង់ព្រះសង្ឃហើយព្រះសង្ឃណាបានរៀនសូត្រគំចាត់បានបច្ច័យទៅរៀនសូត្រឲ្យខ្លាំងផ្សេងផ្សេងណាអញ្ចឹងចង់ឲ្យញាតិញោមទាំងអស់ជួយគ្រប់គ្រងព្រះសង្ឃបានរៀនសូត្របានច្រើនច្រើនបានអស់ពីសមត្ថភាពរបស់ខ្លួនឯងណាដូចជាអត់អនុសាសន៍នៅខាងថៃណានៅខាងថៃហ្នឹងល្អមួយយ៉ាងគឺព្រឹកឡើងហ្នឹងញាតិញោមចំណាយពេលវេលាប្រហែលកន្លះម៉ោងទៅមួយម៉ោងហ្នឹងពេលម៉ោង1ព្រឹកហ្នឹងអាចធ្វើចង្ហាន់ពីម៉ោង5អញ្ចឹងណា5កន្លះណាធ្វើចង្ហាន់ម៉ោង5កន្លះដល់ម៉ោង6អញ្ចឹងបើសង់បិណ្ឌបាតឆ្អិនម៉ោងដាក់បាតបើសង់ដល់ញោមជួយគ្នាអញ្ចឹងនៅខាងថៃណាគេជួយគ្នាអញ្ចឹងគុំចាស់ណាមួយបើខ្ជិលធ្វើចង្ហាន់ខ្លួនឯងទៅផ្សារគុំចាស់ទៅផ្សារកន្លែងផ្សារគេមានទុកហាប្រសងដាក់បិណ្ឌបាតប្រសងគេមានមកគ្រប់មានបាយមកកញ្ចប់មានបង្អែមមកកញ្ចប់អញ្ចឹងគេដាក់ថងណាហើយមានកាមកបាច់អញ្ចឹងណាហើយតម្លៃធូរថ្លៃគេគុំចាណាតម្លៃប្រមាណ2000ខ្មែរ3000ខ្មែរអញ្ចឹងណាតាមល្អមិនល្អតែអញ្ចឹងដល់ប្រសងមានចង្ហាន់ឆាន់ស្រួលបួលហើយប្រសងក៏មានទឹកចិត្តរៀនសូត្រអញ្ចឹងណាតាមដល់ញាតិញោមអត់ត្រួតត្រងចាំត្រួតត្រងស្គាល់អង្គណាមួយក៏ប្រគិនអង្គណាអង្គរតីហ្នឹងក៏អត់ស្គាល់ក៏ពិបាកក្នុងការរស់នៅគំចាណាដល់អញ្ចឹងទៅប្រសងក៏មានទឹកចិត្តថាបើអត់សើមានអាណាគ្រប់គ្រងក៏ខ្លួនឯងក៏បួសមិនទាន់បានប្រមាណក៏ចង់សឹកចង់អីដើម្បីរស់អ្វីដែលល្អជាងយ៉ាងដែលបច្ចុប្បន្នគំចាព្រោះមនុស្សតែតែអញ្ចឹងណាណាតែតែអញ្ចឹងដល់អញ្ចឹងចង់ឲ្យញាតិដល់ទាំងអស់ឲ្យដឹងថាប្រសងពឹងពាក់លើញាតិញោមទាំងស្រងមកបើញាតិញោមមិនជួយមិនគាត់ពំប្រសងហើយប្រសងក៏តែងចូលផ្លូវបោះប្រសងខ្លួនឯងដែរដែលសំរម្យទៅបានគំចាណាណាចង់ឲ្យជួយគ្នាដើម្បីថាប
ื่อจังบานดำเชินนั่งอ่อยเมียนแพร่กาลอ่อตอนนั้นในช่วยกาปีช่วยสอดตึกช่วยปูนกวนอ่อยเจดามอย่างนั้นบ่มันเชิญจังเต้ก็เชื่อก็รอติดตามทำเกียรติบาเวียนะตราแพร่กับแพร่ตราการกับการตรงงบงบตรอโดยสลักโดยสลักจังกับลบก็อัศเมียนได้ยังนำมันประสานโดยเคลียร์ได้นะสอบดำเนียดจังน่าจังยันโยมานสนับเทระนิกาหรอบอลูกครูมันดัดไทยน่าจังหะไม่ดูจะดามเชอหน้าดามเชอทมมาดามจังก็จำใบเตรียมกากาปีดอยดามเชอโต้โต้หน้าพองได้ให้ปรีถึงมูลก็มันแมนอัลออได้ซาแต่ดามเชอทมเด้ก็เตรียมอัลมออหน้าดอยดามเชอโต้โต้พองได้จังให้ยังนามันบ่ซ่องในครองพุทธศาสนาบุญนี้หน้ามันทันในตีนาตีนาเต้เหยียดยมจิราทราจมวยดังเมกดก็เมกดให้จิราทราประจักษ์อธิกาก็ประจักษ์อธิกาให้ก็ปนใต้บ่ซ่องดัดใจเทียดได้ลูกผมปงใต้อาศัยเคลียร์การศึกษาหน้าตรีการช่วยอุปถัมภ์ปีสำนักเหยียดโยมจะดามนั้นหน้าประตูไปจะเหมือนบานช่วยเป็นใดเป็นเชิงก็ปนแต่ก็มันปมกู้อาเป็นเงยกระต่ายหรือก็ดอลถนัดมันในใจได้รอไอหรือก็เคยบุกเพื่อให้สกจัดย่อจังหันสำหรับตัวจะให้เป็นจะดามนั้นหน้านั้นคือท่าหักไปด้วยจะมันซ้อมรุมเตะหน้าจังให้ประธานบานจีจิรัตราจะมวยนั่งปองทมทมหน้าปองเมกดก็ได้ปองจากอธิกาก็ได้หรือก็เชียร์ปัดเทียนหน้าไว้มายางจังเต้หน้าคอมเพล็กหน้าบอริวาบริษัทซองนาพิโคจิบริษัทซามันเดจิบริษัทได้กองเนยจมวยนั้นคือดำไปยังนาเนยประสาสนานั้นไอ้ประเทศกลัวประตูไปจีนโลกมันตอนเมียนจมเนดังเจริญเจริญนาผมตอนบานจุยกาบซอบไซไอมอมตอมไออย่างนั้นก็ปนท้ายก็เมียนชันเตะจีเนะบัวนาในขนมประสาสนาให้ก็จีเนะได้นังช่วยภาษาสนาแต่ไงใครพูดยังเมื่อมันดังเมื่อมันเคยเตะไอภาษาสนาโน้คือมันไอร่องเรือมริจมร้านนาเตยดอยบุกเวลแต่มันแอบบานเตะไอจำไปเตยจิกรมนาคือเตยจิกรมนาจังคือเตยถึงออกคดีเตียงประชาอธิการพ้องเตียงประครูโซเชนสนามพ้องเตียงประเมกดพ้องเตียงปิโคบริษัทพ้องสามในบริษัทพ้องไอเลือกปีนี้นั่นคือจำไปเตยปังเตลเหยียดโยมเชียปตบริษัทปักแฮมเตียนาจังบันอาญังภาษาสนาหรือก็ขนมกาอบรมนับเป็นเชียบแล้วจำได้ดังจะดามนั่งแต่ขนมสตอบริษัทบ้านนาให้บริษัทเนี่ยยมโดยทางจิรธาแต่บุกกลมวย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 เต้มันพร้อมอาใจหลุมเล็กมันติดมันตัวจะดอลบริษัทจุ่มเป็นยังฟองเต้เคยท่าเวชิกามันกูมันกูเต้นาจังเนี่ยยมสำลังเคยอัฐไปย่อยไปจะบันมาปนังสังคมทานเนี่ยยมไงก้อยมันยัวจานสระมันยัวจังหันตลอดเตอร์เตอร์วินเต้กันนะเจือนจังขณะแล้ววันมาลูกครูบันดนามหาสังเกตมันมาดองนาได้ลูกครูบานบันตอกาศักษานาถนาพิษาบันไลนาจังให้ประตูไปจุดบอลทะเลยังนากระดอยมันเจาะจางเทปนาในแต่ชั่วชั่วโมงบันตอไทม์ตัดเทปขณะจังสรบสิกได้เตอร์การได้ในบริจิตจักรกัมพูชีบังเงียตะคางถนัดคางคอแม่วินัยลูกครูบานเรียนในถนัดเทปไอ้ก็เตยมันชอบไอ้มาตอบมาเตียนนั่นคือท่าศึกษาเรียนโซเพียซาบันไลน์นะล้อดอบันบันล้อมให้อลัตพอลบันล้อมก็ทุเรศจังเคยท่าจบน้อยนี่บาร์นี่ยังแมนเทนคือจบน้อยได้ผมบัตรตึกจันยังคลังเนี่ยตึกคางครัวซาไอ้โยมใส่กับบานสลับไอ้โยมโปรก็เมียนจุ่มงือนาเบียดเบียนดอลกระจายกายเตี้ยให้ขนมกาศึกษาเรียนโสดในปรังนะนาชี้เยี่ยมนะละหดดอลโยมโปรนังอุปถัมภ์เชียปัจจัยบุญนั้นนาละหดดอลเอาเมียยอดตัวลุ่มดำไปยาวมาศึกษาเรียนโสดเตี้ยนาจังนังขนมนี้ตัดจัดตัดปัตย์เจดามนั้นคือท่าตัวโดยจากครูบาลเลิกมาค่ะก็เลยเมื่อครูสาเกะครูสาเกะมีนสุเพะมังกรนามีนสิกรีซอกมีนกายโยจตุกดะปีสมณะไม่เออน่ะเงียบมาครูนไอ้คือจิมปะซองได้ผมเพียรมาได้พองให้ความปลายศึกษาเรียนโซตหรือชุมเจนไงปีสระกับนาพองนานจังให้คือตรีการเลือกตัดจัดนั่งยางคลางคลาเหม็นเต้นน่ะดำไปบรรทออการศึกษาแต่ตุบไปจะยังนะการประลองทะคือในเต็มเมียนแต่อย่างนู้นก็ได้นะเพื่อ
ครูน่ะพระบุตรน่ะมหาสังเกียมคือมันบานจอกใจเต้คือเตอร์แต่ชุดชุดชลองกัดในบรรทัดพรมแดนน่ะปีกัมพูชีโจตไทยบุตรเตียนยังให้ประกาศนามเจ้าเหยียดโยมซาตุสัตว์รอสเรียพระเดบานหนึ่งกลุ่มกองตามด้านตุสนาน่ะในขนมขณะเป็นเนี่ยยังบรรทัดตามด้านสายชีวิตระหว่างพระครูบุตรน่ะโจตตลอดตั้งได้ในปริจีนักจะไทยนั่นจังตาขนมกาดมนาโจตนั่งโดยชมกันนะบานเลิกมองจังทาตาขนมเมียนกาอากูลบ่มนองหรือก็บานดังปอหรือเมียนฉบักกาให้บานเจ็ดเวอร์เตอร์หรือก็เจ็ดกาหนิมอนเตอร์โดยกาซองเปรย์หรือก็อย่างน่าลูกครูดมนาดำต้องไหลนั่งตายังไม่ได้กันนะกันนะคุณจ้านะกันนะเต่านึ่งสมเจียสำคัญเพราะคือซองเปรย์คุณจ้านะซองเปรย์เต่าดมนาเต่าไทยนะนะเต่าซองเปรย์นะซาแต่เมียนจำนวนมดมอมมันเนี้ยคือลมอ่อนนอทไทยได้ดาทอมยตราเตยจมุยเนียนะนะทอมยตราในสระขมาในจมุยเนียนั้นโลกนั้นดาสบานชายอยู่นะโลกชื่อกุญแจนะโลกดาเต้าก็ชื่อเราชื่อไอ้เต้าโลกเมียนทองเยี่ยมมือกนาสเปอร์ไอโลโฮดนะหลังจากโลกเมียนดังกุลนะดังกุลจำนาเนี้ยก็โอแต่นอทไทยมวยโลกนะจำโลกโรบอทไอเดียนอยู่นะสนุกจัดบาโลกนามวยโลกเยี่ยมไปสระขมาบานพองโลกนอกไปสระดันกุญแจนะตอนขณะตอนไทยลูกเต่าสะรอดกุญแจลูกทะเลสมบูรณ์หมดเต่าสะรอดเต่าบัดจอนาโนไทยนะนะตอนจังเต่าขณะขณะไทยนอนนั่งมาเยอะแล้วกับการเรียนสูตรเอาภาษาไทยด้วยนะเฮ้ยตอนชั่งทีปีเรียนทอมเมะให้เรียนบาลีพองนะนะตอนเรียนทอมเมะแล้วกับลองจบไตรทุไอนะไตรทุตัวไอในไทยก่อนนะลองจบนอนนั่งนะเฮ้ยก็ลงเงินอัดใส่จับโดยซาดันเพลิงรถอัดเอ้ยได้ยังละเงิดแล้วนะกันนะอัดเอ้ยเต้นกันนะนิมนต์ศึกษานอนไทยนัดบันเรียนบาลีกุมจากเกียร์แซ่เรียนบาลีนะเรียนบาลีบันจราชนำนะดับพรำชนำดับปมุดับพรำชนำนะปลองรอชนำแต่ปลองเทะเกจราปลองเทะเกจราเนาะดับพรำชนำสมานะใบชนำบันมาประโยชน์กุมจานะดับพรำชนำนะปลองนั้นบันกระดับประโยชน์พรำนะดับพรำชนำนะประโยชน์พรำชั่นน่ะชั่นที่1นั้นชั่นที่1ที่2บานประโยค2ให้ชั่นที่3บานประลองจบบานประโยค3คุณจานะเกี่ยวใบบานมหาชั่นที่4นั้น2ชั่นบานประโยค4นะประโยค4ประลอง2ชั่นบานประโยค4ให้ประโยค5คณะประลอง5ชั่นบานจบประโยค5ได้สาประโยค5เตรียมพลโลกพ้องคุณจานะคือพลโลกพลบาลีพ้องนั้นจังจําแต่เปตะประลองตะประลองนะดอมาวิ่งเรียนพลโลกอย่างนะก็น่าระยะเปลือกรามชั่นก็น่าระยะเปลือกรามชั่นได้ละลูกครูบันดาลมอนเตอร์กันบริจีนจากไทยนั่งตาลูกครูบันดาลมอนเตอร์ดมบุญนั่งคือกองในวัดน่ะหายวัดนั่งคือกองในให้บานเรียนแต่มาด้อมหรือก็อย่างน่ากันนะเตอร์มุนบุญในวัดน้องขนาดเหมือนจอมเชียดแดนบัสนาเนียนยอมนาสกอร์สัตตมอนนะนะสัตติสัตตมอนสัตตากระไปสัตตาสัตตากระไปสัตตมอนต้องประมาณใบกิโลดอลวัดนะในเชียงแดนมั้งวันนู้นตบจะบังการกุญแจประตบกัดทำไมได้สารยอมนายอลได้ประเดิมได้น้ำชายจะได้ขมาได้สารแม่นการกลับก็เกิดแย่เรื่องรุดโยนะเพราะดาวภาษาตากระไปสัตตมอนอะไรนั่งนะไทยกติยศดาวภาษาตะมอนตากระไปนั่นนะนายอลก็ได้ได้ได้นักเจตได้ขมายไปมุนหมอคุณจันทร์ได้แต่เราวัดนั่งมาภาษาเดี๋ยวดับใบเรียนภาษาขมายคุณจันทร์นะเราเรียนภาษาเรียนภาษาไทยคุณจันทร์เราเรียนภาษาไทยนั่งนะเราอาจจะอ่านไอ้บานเดี๋ยวบานตอนเราโกเรียนสีมานครราชสีมานะแค่นครราชสีมานะจังหวัดนครราชสีมาปีสระนเตาประมาณปีร้อยกิโลเชียงคุณจันทร์ตอนเราก็เลยง่ายกูซ้อมตอนเรานครราชสีมาบานมาชั่นนำเนาะคณะประลองประลองเทียตีกเลยนะแต่ประลองประโยคปีประโยคมวยประโยคปีแล้วเทียกุญแจนะเทียลูกครูบันทึกประโยคได้เลิกมาเนี่ยบ่ซองขมายยืงบ่เหมือนตอนมันฉลองการของการศึกษาในไทยที่ก่อประหารจะยืงเหมือนตอนดังจำนวนนั่งให้จิตประสาทเหยียดย่อมก่อกฎเหมือนดังในจังลูกครูช่วยบังฮันช่วยปรับพองเมื่อท่าประโยคมวยประโยคปีเราหดดอกประโยคปรามนั่งตาสัมปันถึงเรื่องไว้ให้การเรียนนั่งเรียนลำเยอะไปกันนะน่ะไกลน่ะสำคัญนั่นคื
ประโยคมวยประโยคปีนึงอ๋อยังตั้งไวยากรณ์จำไว้บ้างอ๋อสั้นก็อย่างประโยคมวยประโยคปีนะประลองเตะตรงไวยากรณ์นะให้นึงประลองเปรษาแปลบาลีตัวเจียมเปรษาไทยก็จะนะในประโยคมวยประโยคปีนะธรรมบัตรประโยคมวยธรรมบัตรเพียบมวยดอกเพียบบุญก็จะนะประโยคมวยประโยคปีนะเพียบมวยดอกเพียบบุญนะแล้วประโยคใบประลองไวยากรณ์พองให้ประลองสมปวนพองก็จะนะให้ประลองเปสาเปสาบันไลนี่ปีธรรมบัตรเพียรามดับเพียรใบกุญจานะรามดับเพียรใบนี่ประโยคใบให้เมตสามวยเตี้ยนะเปสาโดยแตงสกไดอย่างนะเปสาหนังมวยเตี้ยเปสาไทยแตงสกไดเปสาไทยกุญจานะแต่ทำไมมันบันไลยังกะหาแตงชันนั่นเด้อลูกครูอันเป็นแตงชันไหมนะอันเป็นจังแตงชันปีบาทแตงชันตลอดตลอดเรียนจบประโยคใบประโยคบนมันแตงชันบานกุญจานะกันไทยยังประโยคใบตัวละแปลจับธรรมบัตรต่างใบเพี้ยกุญแจจับใบเพี้ยให้ประกาศบาลอดสาภาษาไทยเกประเทศไทยเกตรูปเป็นนิดบัลเลยยังบาลอดกุญแจนะยังจะข้อแต่ปีประโยคคือเคลียร์ไอ้กุญแจนะข้อแต่ปีประโยคนั้นประลองแปลข้อแต่ปีประโยคเคลียร์โดยประโยคกัดตัวต่อจากประโยคกรรมเนี่ยแปลข้อแต่ปีประโยคนั้นคือตะเละจอมันนะนะยังปีบาหนักนการเรียนบาลีนะบาสนานาฉลองกัดบาลีปิไทยมหายเจียบแสนานาบานประโยคบุญคือกิจจบาลโลบาเกนนะแต่บาสนาเปรียบเทียบวิ่งประสาทประเทศไทยในประเทศภูมิเมียเรียนประสาทบาลีภูมิเมียจบาลโลจังชายนะคุณจันทร์นะประสาทภูมิเมียนี่คือเรียนตามคัมภีร์คัมภีร์บาลีถ้าบาลีทอมนะถ้าบาลีใหญ่บาลีทอมนั้นแต่ประเทศไทยโยต์เรียนมาประลองมาจบมาอ่านบานอ่านดังบาลโลดังเปียซาเออคนนั้นอยู่ไวยากรณ์นั้นจังหวัดอัศจรรย์บ้านเราโดยค้างภูมิเมียกุญแจนะก็ประโยคนั่งดอลประโยคประมาณบ้านจอมถึงอ๋อลูกครูสกไทยดอลประโยคประบุญกุญแจนะก็น่าประโยคประบุญก็น่าประโยคลูกเชียร์ไซลูกครูบดลูกครูอาจจะเรียบรอบตั้งปีประโยคมวยแล้วดอลประโยคประบุญนั่งตาขนมประโยคถึงอ๋อนั่งยังเติมเหมือนจอบแต่ตามหลักคันอย่างโดยมันได้คลาขนาดนะโดยประโยคประโยคปีดังไอประโยคปีก็แปลทอมบัตรปีพุ่ยเพียงมวยดอกเพียงบัวนะประโยคมวยปีประโยคปีแต่มวยบ่นะดอกประโยคใบเนี้ยปีเพียปรามดอกเพียงใบก็นะนะจับประโยคใบบันนับปลองจบนั้นบันออยจบนะให้ดอกประโยคบัวนั้นเกมียนกัมปีมงกรเทปนีมงกรเทปนีมงกรทัตติมงกรเทปนีเกมียนเมียนปีเพียเตียนปีเพียนมงกรเทปนีนั้นตั้งแต่ดับวงนะตั้งแต่เซวนาจะเปลี่ยนนังตัดดอลเตียนตัดดอลเตียนนังตัดเตียนนังจะทอมจาระยะจะเยียดตะการนังนั่นตัดเตียนนังนั้นมาสเปาเตียนอ๋อมันปีกบาลนะใช่ไหมไอ้ประโยคบูนนั้นเราแปลตั้งแต่เซวนาตัดดาวเตียนนางนะตัดดาวละมุนเตียนนางได้ทัศน์นะใครจับไปเตียนนางแล้วตัดจับตัดจัดบางอย่างจัดเซมนะนั่งประโยคปรามกุมจานะประโยคปรามตัดแปลนั่งขนาดไหนไอ้ดาวประโยคของมวยนั้นเกมเป็นสภาพมวยคณะปริบัติคณะทบเรียนประโยคมวยแต่คณะไปลองเคลียร์ใบบุญชนามนักคณะอัดบานเรียนต่อเติร์นเดียบัติมวยประโยคเปิลประโยคใบประโยคบุญประโยคใบประโยคบุญก็มีอันแปรอ่อยแตงชันกุมหาแตงชันนะแต่สัปดาห์แตงเกี่ยวกับนาเกี่ยวกับซาบลัยนะแตงชันอะไรนะให้ประโยคบุญนั้นมีอันตัวเซเกียมาโดยเกียมีอันรวมแตงเป็นในพองให้รวมแตงอภิธรรมพองนั่งเตียนกุญแจนะในประโยคบุญนะนะประโยคบุญมีนาบินในฌานบินในนั่งฌานนะประโยคบุญนะทับช่องกัดมอนประโยคบุญกรรมไม่ประโยคบุญนะขณะมีสภาวะนักไพสภาวะนักบัตรนะขณะกรติปนีนะโดยประโยคใบประโยคบุญนะก็มาขนมกาฉลองกัดบ่หาลูกครูเหมือนตัดนานาขนมปริจิณจักไทยบ่รอบเตอร์เคยทำดอกปรามชั่งน้ำไอ้บ่ปีมนขนมกานามันเลิกยาวมาในใจเจ้ปนท้ายบ่สนในยังเงียบหมอกคางไปจุดบ่อนหรือก็ขนมกลมลงชั่งน้ำนะได้ลูกครูจับดามยอลัมปี
การบ่งเรียนภาษาบาลีในปริญญาจากกัมพูชายังจานมาเปรียบเทียบจมูกนักใบประเทศนั่งขณะกัมพูชาไทยให้นั่งภูมิตาขนมการบ่งเรียนภาษาบาลีนั่งตาเวียเวียเขาเนียหรือก็เวียงเงยยอลหรือก็เวียงเงยแจหรือก็เวียงเมียนอติปอลคลางคลาเชียงเนียหรือเวียงไม่คลาขนาดน่ะโดยสารดักสักไม่ยังเรียนภาษาบาลีแต่น้องภาษาบาลีนั้นเรียนภาษาอังกฤษเรียนคณิตวิทยาเรียนเสตามอ่านเสตังสักใดกุญแจเรียนแตงสักใดนอนนั่งแต่จังทบใบยอดบางแก่ภาษาบาลีแต่ภาษาเยอะพลองจบคางแตงสักใดเด็กคางคณิตวิทยาเด็กคางภาษาอังกฤษนั้นอาจจะยงในจบบานนะแต่ภาษาไทยวิ่งประเทศไทยวิ่งเกือบประเทศไทยวิ่งกิมเมนเรียนบาลีสอดสาดมองกุญแจอ่านเรียนเรียนแบบภาษาบาลีดังใดนั้นดอกลอยกรมากิมเมนเรียนปฏิญญากิมเมนเลยล้อมแต่กิเรียนโดยเรียนเพลาโลกเลยนะกิเตรียมลงไปเรียนเพลาประซองเรียนเพลาโลกเนี่ยนะแต่ต้องอ่านว่าเป็นเด็กประซองเรียนภาษาบาลีด้วยภาษาเชียงกุมจันทร์ใช้ภาษาบาลีชราเชียงนะภาษาเรียนภาษาบาลีต่างตึกต่างนี้คือยังจะบังโลกบาเกกุมจันทร์นะต่างแต่มันไทยกึ่งคุยแปลกับปีนะให้เต่าแปลอ้อยครูสตาร์ក្នុងគុណសាសប្រមាណ20 30នាក់ណាណាគេចឹងអត់មកយើងត្រូវតែប្រែបានគំចាណាយើងមានបញ្ហាដែរភាសាយើងក៏ភាសាខ្មែរណាយើងប្រែនិយាយភាសាថៃបាននិយាយគំចាណាភាសាថៃបាននិយាយណាណាយើងប្រែខំវត្តសម្ដែងមិនដូចគេណាប្រែយើងពេលយូរដែរគំចាណាណាវត្តសម្ដែងមិនដូចថៃឲ្យគេស្ដាប់បានណាអញ្ចឹងមានន័យថាចាប់តាំងពីប្រយោគ1រហូតដល់ប្រយោគ9ហ្នឹងมันបានផ្ដោតទៅលើចំណេះដឹងទូទៅដល់ទីទេគឺផ្ដោតទៅលើតែភាសាបាលីផ្នែកខាងពុទ្ធសាសនាហ្នឹងទេគណណាគុំចាស់ត្រូវណាអញ្ចឹងដោយឡែកយើងងាកមកខាងបរិជនិច្ចកម្ពុជាយើងវិញបើយើងរាប់ចាប់តាំងពីថ្នាក់ពុទ្ធិកបឋមសិក្សារហូតដល់មធ្យមសិក្សាទុតិយភូមិណតតិយភូមិជាដើមហ្នឹងគឺថាយើងមានការរៀនច្រើនណាមានទាំងភាសាបាលីផងមានទាំងភាសាសំស្ក្រឹតផងណាហើយក្នុងហ្នឹងគឺយើងរៀនតាមលំដាប់ថ្នាក់ចម្រុះទៅពីថ្នាក់ណាដល់ថ្នាក់ណាយើងសិក្សាមានការបូកបញ្ចូលជាមួយនឹងព្រះអភិធម្មនេះជាដើមណាអញ្ចឹងឃើញបើយើងងាកមកខាងខ្មែរយើងសំបីតែរៀននៅថ្នាក់បឋមក៏ដូចជាច្រើនមុខដែរលោកគ្រូណាមានដូចជាប្រមាណ8 9មុខផងដែរខ្ញុំកណាដូចជាផ្លេចទៅហើយណាយូរឆ្នាំដែរហើយកណាប៉ុន្តែយើងដឹងថានៅពលរាជាណាចក្រកម្ពុជាយើងគឺមានការបង្រៀនច្រើនមុខមែនតើកណាមានតាំងពីខាងផ្នែកភាសាខ្មែរចំណេះដឹងខាងផ្លូវរដ្ឋយើងនឹងគឺមានតាំងពីតែងសេចក្តីសរសេរតាមអានអសរសិល្ប៍ខ្មែរហ្នឹងណាគឺអសរសាស្ត្រអសរសិល្ប៍ហ្នឹងហើយមានប្រវត្តិវិជ្ជាភូមិវិជ្ជាណារហូតដល់ចំណេះវិជ្ជាផ្សេងផ្សេងទៀតណាមានកណិតអីជាដើមដោយលោកគ្រូបានលើកមកអញ្ចឹងឃើញថានៅពលរាជាណាចក្រកម្ពុជាយើងណាមិនត្រឹមតែបណ្ដុះផ្នែកចំណេះដឹងផ្នែកពុទ្ធសាសនាទេថែមទាំងចំណេះដឹងផ្នែកខាងគរាវាសណាគឺចំណេះដឹងខាងផ្លូវរាប់ថែមទៀតណាគឺមានចម្រុះណាច្រើននៅក្នុងការសិក្សារៀនសូត្រភាសាបាលីអញ្ចឹងអញ្ចឹងតើនៅក្នុងខាងប្រទេសភូមាវិញណាយ៉ាងណាដែរលោកគ្រូពុំមានគណៈបានទៅរៀនឆ្លងកាត់ស្រុកបួលតែគណៈធ្លាប់មើលទៅអ្នកឆ្លងកាត់ពីប្រទេសភូមាមកភាសាបាលីគេច្បាស់លាស់ណាស់គ្រូចាណាឃើញច្រើនអង្គដែលរៀនភូមាឲ្យមកវិញណាមកដល់ថៃវិញណាគេចេះគេដឹងអស់គេដឹងថាសັບមួយហ្នឹងមកពីធៀបណាហើយដូចបានចឹងមកពីសັບហ្នឹងថាអញ្ចឹងគេមានបួនមកគេច្បាស់លាស់គ្រូចាណារៀនបាលីយ៉ាយណារូបប្រសិទ្ធិស្អីគេកចាយណៈណាពួកវិវយកនបកែបកែណាគំចានហើយត្រឹមតែច្រើនទៀតតែភាសាថៃវិញដូចជាវិយកខ្មែរណាដូចវិយកខ្មែរដែរវិយកភាសាបាលីខ្មែរណាដូចគ្នាបែបបាត់គំចានណាអាចប្រែមកវិញគ្នាទៅមកទៅវិញណាយល់អញ្ចឹងណាដល់អញ្ចឹងយើងចេះតែក្នុងລະດັບមួយបានច្បាស់លាស់ដូចគេណាណាហើយណាមួយបើស្ទានយើងរៀនដូចជារៀនចូលគ្នាច្រើនពេកគុំញ៉ាធ្វើឲ្យភាសាបាលីនឹងខ្សោយទៅវិញគុំចាណាខ្សោយកណាខ្សោយភាសាបាលីខ្សោយភាសាបាលីណាដោយសារតែយើងមកយកពេលវេលាទៅផ្ដោតទៅលើភាសាដតីច្រើនពេកណាមានភាសាច្រើនពេកតែភាសាថៃប្រទេសថៃវិញគេផ្ដោតទៅ concentrate ឬដាក់ focus ឬថាផ្ដោតទៅលើតែភាសាបាលីតែប៉ុណ្ណោះវយកបាលីភាសាបាលីពីកូពីនៅកូពីនេះវាមានមិនគេផ្ដោតប៉ុណ្ណឹងគុំចាណា
อดมีประสาทอัตเตยยลอมจมูกนั่นตอนเลยจบอนังสุบูร์ไปกี้ยังเตรียมภาษาอัตเตยตามอัศยาศัยบ่อยเยิ้งหรือบ่อยเยิ้งเตรียมระวังนั่งยังเตรียมภาษาอัตเตยแต่เราพลองจบเดี๋ยวทราบเลยตามกี้ออยมอนั่นนะไม่ตัวพลองจบแต่บ่สันบิยอดบันเตรียมเตมันอาจจบบ้านหนึ่งภาษาเตประเทศไทยนักเก๋ตั้งแต่งดึงภาษาอะไรน่าอีกคนในสมัยกนาเรียนบ่แล้วนักนาดึงไอแต่สมัยกนาเรียนนั่นคือตั้งแต่งเป็นเต้นกุมจันนะแต่ตั้งแต่งอย่างนักได้มันทำไมเยอะแต่จับประโยคบุญจราจรอ่อนหน่อยมันติดยังมาไปอ่อนนั่นแหละกลางอ่อนนั่นมันจราจรกุมจันจราจรอ่อนคณะลูกครูเหมือนดัดในขนมประเทศไทยนั่งชมคณะทรวงลืมเมาเหมือนจิตฉบับกาเตธาลูกครูลูกครูแต่บานสักซาละหดดอลประโยคผมใบประโยคผมบุญนั่งแต่ตัวบานกาอุปถัมปีประมหาสัตว์ไทยแต่เรื่องนั่งประกอบได้หรือก็ยังนะคณะคณะเตรียมเตรากุมจันนะตลอดจับประโยคผมบุญประโยคใบอัดบาทตลอดประโยคผมบุญจังร้อยบางไก่อ้อยด้วยมาแค่ด้วยแล้วไอ้แล้วดอลปีด้วยดอลลาร์หรือมาโดยห้าสิบดอลลาร์โดยประมาณขนาดยนต์ดอลปีด้วยดอลลาร์แล้วกันเดิมใบเธอเอ้ยด้วยก่อนอ้อยได้ยังนอนลูกซองนะนะแนวปลายนามวยนึงไก่อ้อยบางทีเกียร์ถ้าทีเกียร์เอาประเทศไทยมวยนะทีเกียร์ไอ้เกียร์นะกรองกรองไอ้กรองกรุงเทพเนี่ยเกียร์ไอ้เกียร์นั่นนะเนี่ยเกียร์นั่นบางมวยได้ชั่วโมงบางยืงนั่นนะดอลแคร์เกวีอ่อยยืงดอลแคร์มาแคร์โดยมาแคร์ปีโดยดอลลาร์มาแคร์ปีโดยดอลลาร์ยังตะนาวกลายนามวยก็ได้เกวีไอ้ไอ้ไอ้แต่นักบูชิบสังไอ้นักบูชิบสังนะบัสนาสักตะวิ้งบัสเวนาสักตะวิ้งเกมียนก่อนยืงตะตุ้ดตัวเกมียนพัดเกมียนแพลตแพลตยั่วเกนะครับแพลตยั่วพัดยั่วซาไทยนั่นเป็นแพลตมวยเป็นอะไรยังซักเราจะโยพลัดนักตะออยกระทรวงธรรมการบักเกนนะตรงธรรมการศาสนาอ้อยกระทรวงนั่งเกย์กระโยพลัดนักตะตุกไว้เนี่ยเกย์ช็อปเกย์ลบช่วยยังจอลอัดอ้อยบักอัดช็อปอ้อยลุยปีช็อปอ้อยฐานนิดเดียวพอดื้อไม่แคร์ปิดตำนังมองจังเมียนในท่าเกี่ยวกับซองเกย์อ้อยละโหดนะคุณจันนะขณะเมียนในท่าเราไปยังจอบไปโยกผมบัวนั่งกับยังบ้านพลัดโยกมวยยังมากันนั่งขลุ่นประโยคขนมกาการปลัดยัวนั้งเอาแต่ยังในจิตประสงค์ตุ้งไปจิตแต่ในประเทศนะก็ตัวตัวบานกาอุปถัมภ์ได้หรือก็ยังไงกันนะขนาดเรากะเราเตรียมเราคุณจันนะปลัดเม็ดใบเม็ดใบเม็ดใบขนาดเม็ดใบประเภทคุณจันนะดาวประโยคใบก็ไอ้ปลัดมวยคุณจันนะขนาดก็ดาวเซเล็กใบประโยคใบนะครับจับดาวบานมหานะขนาดดาวประโยคประมวยก็ไอ้ปลัดมวยเตี้ยก็เสียดาวเล็กประมวยนั่นนึงแต่ปลัดน้องปัวเซ็งขี้แย่คุณจันนะพลัดประโยคใบปัวกระหอมประโยคปมวยปัวเลืองนะดาประโยคปมบัวนึงพัดดาพัดเซเลยซอดาแต่พลัดเลืองมวยอย่างนะประโยคประโยคต่างเกมอ่ะนะดาจับประโยคนั่งปุ๊บเกออยยังดอลแคร์กุญแจดอลแคร์เกมบักลุยยังปีโดยปีโดยทุกใบยังมันเพื่อการไงก็ได้ยังเตือนได้เกออยละโหดนะจำไว้รอบักเกนจังกุญแจคณะลูกครูเหมือนเดิมระยะเปลี่ยนดับพรำชั่งน้ำได้ลูกครูเหมือนเดิมกองสนาในศึกษาเรียนสูตรในขนมปริยัติในจักรไทยระยะเปลี่ยนนั้นบาลูกครูเปรียบเทียบมือเตอร์ขนมกาจอบประหดบอลประโยคของบุญนั้นประซองไทยก็ได้ประซองไม้ก็ได้หรือก็ประซองเจนพิมันดาประเทศตะเตี้ยตาลูกครูสำลังเคยท่าเมียนประซองไม้ทางหน้าได้จุกใจจะเลือกประโยคของบุญนั้นจานกันนะตาวนาสราวเคลียร์เมนเทนเต้าบริษัทบันเตียนพมีนะเตรียมพมีมาดีเยอะให้มาประลองเราไทยวิ่งตามเมียนโอกาสจบชราจังเกย์กุมจันเมียนโอกาสจบชราโดยสารไปกีเรียนเชลเชียร์และสำคัญไปยังตีสก์ตราจะเฟิร์ตตามจะบับบอไทยเกย์ตีสก์กุมจันนะมันเป็นดับแปรไปพมีได้ดังดังจะหมกแปรตามแต่พูดไอ้ดังดับแปรโดยดับแปรเต้าตามแต่อันนั้นหัวเป๊กกี้อ้อยตีดตลอดแปลตามแต่สภาพเด็กกี้อ้อยมอปนังบานบานกุมจันบานบานกี้อ้อยจวบกุมจันนะเมียนคลาดจับปีผมเมียโมกี้แปลโดยแปลต่ออธิบายจราจรเป๊กนะตามเด็กครูไอ้บานเดิมมอไปเลยท้องกี้อธิบายจราจรก่อนสับเจงเจงกี้แปลยังกี้อ้อยจวบแต่ตลอดแปลตามสภาพเด็กกี้เมียนอ้อยมอจังตีดหายแกงจังกี้เมียนกรอบบักกี้อย่างคณะจ้องดังมาจมลอยเทียท่าขนมจมน้ำประซังถึงอ้อได้จับดอลประโยคผมบุญในขนมนู้ตาตาปศยังยังเปรียบเทียบมือประซังขมายังได้เติมศึกษาในประเทศไทยให้ก็โดยเฉพาะประซังไทยตัวแต่มาลองนั้น
ตาเมียนจำนับอารมณ์ขนมกาเหมือนจบนั่งโดยทับจีเยี่ยมปรังไอจบนั่งบานอาจารย์อังเต้น่ะโดยในไทยจะน้ำกันนะเอาซองได้จีจนเจ็ดไทยตัวแต่มาลองนั่งกันนะก็นะมารวมกันต้องออกมาชั่งน้ำจับประโยคบนชั่งน้ำคลาสามสับฟองชั่งน้ำคลาหกสับฟองกุญแจนะตูดยางประเทศแต่มาลองจุดตูดยางประเทศนะครับสอบสนามหลวงสอบตูดยางประเทศมาเนาะชั่งน้ำคลาปีบ้าไปบานเตรียมนำมาเผยอองกุญแจนะไปอองอย่างนั้นปัดไปแต่เพชรจราดเวียงแซ่ซับห้าซับนั่นนะโปรแกรมเมียนโดยกิมเมียนลิมิตบอกเกนนะดับใบเกเตรียมปัจจัยนิตยพอดเตรียมปัจจัยลุยแคออยกรอบประมาณชั่งน้ำห้าสับฟองไอรวมรวมคะแนนอ่อนชราเนาะรวมคะแนนอ่อนแต่ว่ากุญแจนะแต่ความยันแต่เป็นโดยแต่บานสามแสนสักชั่นน้ำห้าสักชั่นน้ำแล้วมาสร้างแต่จวบอายุเจ็ดแปดสับเก้าสับไอ้มรณะเพียบนั้นไอ้จะสกัดประดาประดาอย่างกุญแจนะไอ้ไอ้นักร้อยประดาประดาอย่างนั้นแต่ชราเนาะเกมาชั่นน้ำมาชั่นน้ำเกเมียนปวนดาดักเก็บแบงต์ออยผสมชราหน้ากุญแจเมียนเตรียมแต่ผสมจับประโยคบุญเมียนผสมเนี่ยเนี่ยเตสเนี่ยปริญญาตามสลาเรียนเตียนนะเนี่ยปริญญาตามสลาเรียนคณะบานโจปริญญาเกดแดกุมจันนะเนี่ยก็มีลุยแค่ออยเตียนออยตามมามองออยตามมองกุมจันด้วยมามองนึงรับดอลลาร์กุมต้องมามองนะคณะรอนอไทยบานปัจจัยไปนั่งโดยมามองรับดอลลาร์ยังยังมาติดยังปริญญาบานแต่ใบไทยบานไทยเรียนบานใบมองกุมจันนะบานไทยเรียนใบมองอย่างนั้นให้มาติดเรียนบานใบไทยบนไทยนั่งไออาจารย์ไปกรอบไทยลานต่อสลาเรียนกลุ่มนี้อัดไทยลานนะไทยลานต่อเรียนต่อนะไอ้สิไทยจึงหันไทยบานกลุ่มจานะแต่สรุปมีอย่างคือพฤกษ์หลังบรรบัดบานจึงหันชันกรอบกรวนกลุ่มนี้นะแล้วสัตว์ไทยอ่อจึงหันโกก็ได้บ่เปรียบเทียบสมัติเพียบประซองขมายยืงได้เรียนเพียสามบ่เลยในปีนู้ให้นักประซองไทยได้ตอนแต่มาลองเราครูกระทาตาสมัติเพียบประซองนามุ้ยได้อาจจะเมียนกำรัดเลอะกล่อมหรือก็มวยหน้าปากกายเจียงนั่งสู่เพียสาสมันจังจอกนะสมะนี่ยันยังบ่สนยังยังตามกาเปิดกุมจานะขนาดยังตามกาเปิดเต้าโดยซาดเกเมียนปอดตะเลยในภาษาบาลีแต่มายางอย่างนะเมียนประซองขมาติดนะได้เจ็บภาษาบาลีเชียวเชียโดยเกยกุมจานเมียนติดนะสกมาเยอะเจ็บภาษาบาลีสังสกัดนักนาได้เคยจะหลอมเมียนปองสุเทียนะหรือปองพมสุเทียนะบาลาภาษาบาลีสังสกัดลูกจะหลอมจะองนาเต้ไอเจ็ดได้แต่ภาษาเปรียบเทียบประเทศนั้นมันไอดังฐานนาได้แจ้งครั้งแจ้งแต่บาสันยังเปรียบเทียบตามสำนัวให้ตามเด็กเกย์แก่จำลายสำนัวเด็กเกย์โยมสำนัวเด็กยังจะเสียหายนะเกย์โยเต่าแก่ทรุดเป็นนิดนะโยทรุดเป็นนิดนะครั้งเกย์ตั้งแต่งเจียงภาษาบาลีตั้งแต่งเจียงชายนะไอภาษาบาลียังจะเสียบานปนาก็ได้เสียจราบานาแต่ข้อถัดปีประโยคข้อตะปีประโยชน์ด้วยข้อบอกสั่งประโยชน์บุญไว้ข้อตะมาประโยชน์ด้วยข้อตะในแต่มวยเกย์กัดยังอัดเละบานนะคุณจานะขนาดครูบอกสั่งละประโยชน์ปั่มเปิลจอมอนั้นประโยชน์ข้อตะปีประโยชน์กัดเละไอ้คุณจานะข้อตะปีประโยชน์ตั้งมวยปีประโยชน์จนการข้อตะดับเปียนะตามเปียเปียนะจอมอนไอ้เปียนั้นก็ข้อเตี้ยข้อกระโยมมาเปียมาเปียเตี้ยแบบข้อโดยยังข้อมวยนะโดยตาเซเจียโดยเจกเตเปรัดในกาเตอร์เจสซีเตยันเซเจกตังข้อวิพวัตไอ้กิโยปีกิข้อสปอนกิโยปีบรรทุกบัตรข้อแต่จังแต่ประมวยไปดองประมวยบรรทุกกระสมาหนึ่งมาประโยคกิออยสมาหนึ่งประโยคเดียดจังปีบ้านนะเซประเทศไทยขนมกาซอกประลองภาษาบาลีมวยนั้นจังไปนานประลองจบมวยกันนานสาเกตครับเกี่ยวกับการเมียนเกี่ยวกับลองจบนะนะจังบันเกตบัสนันยังเปรียบเทียบหนึ่งการตรวจประเด็นจำลายสนุกเกตขังเกตตั้งแต่งเจียงผมจานะอย่าให้คณะจังส่วนเจลูกครูเอาผมมาทำมัธนะได้ลูกครูทรอบในมอนเตอร์ไทยนั้นมัธนะนั้นได้ยังเรียนเมียนแตงประซองขมายพร้อมเมียนแตงประซองไทยพร้อมบางยังยังอัมพีสมัติเพียบในการเรียนได้ยังครองเนียมจิประซองเตอปีกราวประเทศยังทาจิประซองอันตรายเชียร์บอลไทยแต่จ้าน่ะนักครองถนัดเรียนนั่งตาสินตุ้มในการเรียนยังมือเคยประซองไทยหรือก็ประซองทำไมยังได้เรียนเมียนการสตุ้มเลื่อนเชียงกันนะ
บสันแต่เมียนเปรียสมาคเนียเมียนโดยมองเรียนสมาคเนียเมียนไอสมาคเนียโดยผสมขมายเยอะโดยสตูหลังอ่อเชียงสาโดยสาบลกไทยไอเมียนกิจระเอฟซีเซย์อ่อนตั้งจัดเรียนเอฟซีเซย์นั่นนะบสันเอาเปรียบเทียบเนี้ยคือควบบาลขมายเยอะก็อ่อนใจอ่อนใจเกเรปุ่นจะอ่อนใจผสมตัดไตเตียนะไอ้มาลองจบไอ้ออเชียงเกเชียงแซ่ภาษาอังเลอาเยบานออเชียงเกกุมจันนะกระนางกระนางกระนางภาษาภาษาบาลีวิญญาณเต้าบานออเชียงเกกุมจันนะนะแต่ท้ายแต่ยังเต้าดาวเต้าตัวจูบประเทศเลียสการะเซิงเซิงเต้าเพลย์หรือจูบไอ้เซิงเซิงเต้าก็อัดบานเรียนนะประเทศไทยเม็ดไอ้ชราแต่เออยังช่วงเวไอ้เต้าเพลย์เซิงกุมจันนะเม็ดชรานะกระนางกระนางทางสระตึกทางไอ้คามอนอ่ะกรมเซิงเซิงไทยโจรจัดนะกุมจันนะคายออยเตเลชนอตจังมวยจังมวยนะนะทางออยตะเซรูปไอ้เซิงเซิงไทยโจรจัดสังขแมนจังนะสันยังเติมเรานั่งกับการศึกษาก็อัดจกใจนะนะจังบัสันเทียบเทียบคุกบาขมายคุกบาไทยคือมันคอกเนื้อมาแต่บัสันแต่คุกบาขมายต้องอาจเลื่อนเที่ยงคนต้องบานเลื่อนเที่ยงคนจังนะนะก็นะนะจังกลองมองนะสังเกตเมื่อเคยจังนะคณะอปกรณ์ชันนั่นจังระยะเปลดปรามชั่งน้ได้ลงครูเหมือนดัดกองสนะนศึกษาเรียนสอนในประเทศไทยตาอาวิบัติเอาไว้คลาดได้ลงครูจีมจ้าอาจูประเทศในขนมอาชีพรรในประจำไงในตีนุขนาจูประเทศดอกนาดชั่งน้ำมุนดบงจูประเทศเรื่องเกมเมอร์โมยังโดยเจียเหมือนกลัวแต่รอนอบาโดยเฉพาะยังมือโดยยังเทียบยังเกยยังกลุ่มจากโดยผมเห็นได้จังมือเงยยืนอย่างนั้นนะบัสันลูกซองโดยเนี่ยยังก็จังมือเงยยืนอย่างนั้นถ้ายืนนั้นมอปีปฏิหารได้อ่อนซอยอย่างจังเหมือนนะบัสันละก็นาเอามุนบงนาตะเอาขมายังปีไปอ่อนกลุ่มจากนาปีไปอ่อนเราเมียนปัญหาสเตอร์ดอลไทยนะปัญหาเจ๊เกมมาท่าเจ๊มวยจมวยอ่อนดัตเตอร์อัฐาอีกนานนะอ่อนดัตเตอร์สั่งอ่อนดัตเตอร์นะโดยบัสันตั้งจัดเตียนให้นามวยโลกตัวเจ้าหนี้อุดเจ้ามวยเจ้ามวยดังจังเกอคอยตำลายยังบานตุ่มจานะดังจังคณะโดตนำอ่องไอ้นั่นตั้งแต่นกูเรียกจะดามนะดอกชั่งทิพย์นั่นนำอ่องไอ้เด้อก็เมียนปัญหาจังโดยซาแต่ยังคอมถือโดยเกโดยไทยแบบบัดนะเรียนเกยังก็เรียนโดยเกถือก็จะวัดฝ่ายกบเตียงฝ่ายโดยเกบอสอาร์ยังก็ถือโดยเกมาวัดนะช่วงการยังถือจานยังเกฟองดังจังยังไรจัดยังนามวยยังก็เรียนบานตาประโยคไปลังเต้าคือกิออยกิติยศครั้งนาไทยกุมจันทร์บ้านมหาปุ๊บออยตามหาปุ๊บกิออยกิติยศครั้งนะในประเทศไทยกุมจันทร์นะตอนจังเต้านามวยอัดดังดังนาขมาแดงกันดังต่อดังนาเต้าสลบเตรียมนาไทยนั้นดังนาอัดบานเทววีซาเต้าก็เต้าแบบเต้าเพลาตัดหมองกุมจันทร์ดังนาเทววีซาเทวพาสปอร์ตเต้านั้นตราดมตอเวงติดติดมตอติดติดติดมตอจานอ๋อลุยจานกุมจันทร์ติดติดมตอเต้ากลายกลิ่นนะนะให้มตอต้องใบคาเต้าได้งานตัวหรือเต้าปังหายมุกเกตายังเอาอะไรนกปิดประกัดเหม็นอ่อนนะเต้าจังเต้าจังเวงชายกุมจันทร์เต้าจังเต้าเข้ากัดรถดับนำปีปอนประมวยเนี่ยบางกันนาเมื่อปัสปัวหรือเต้าอินเดียตะมองกุมจันทร์จังนาเรียนเมียนดาอัตเมียนดาบาสติไทยโลกถือบาสติไทยวันนาถือบาสติไทยครับบาสติบาสติคือชายาชายาบัตไทยบาสตานังโลหิตจังเมียนในท่าลูกครูก็เมียนไว้ได้จีบไทยสำหรับยอดปราประกันนะกันนะแต่กรอยนักปราบานนะกันนะมาบานปีนำนั้นไทยก็ตกใบประซองก็เมียนบัตปีจุนประซองก็อัตชีมันประซองกันจังกันนะกันนะอัตชีมันประซองจังเต้าบายสุทธิจ่าหรือชายาจ่าประดาบานะจังนะจังนะจังจังลูกครูจำจ่าไว้ดอกไตเตี้ยกราวปีวิบัติโดยลูกครูบานเลิกมองนั่งตาแบบปอนจมอยนักการกดกองขนมการศึกษาเรียนโซดหรือก็ไปใจบุญขนมการกดกองขนมการเรียนโซดหรือก็การรู้นู้ขนมกระทำวัดอารามเชี่ยสะพรมจารย์จุ่มเนียนั่งตาทรวงเมียนบีบานหรือก็เมียนปัญหาไอ้เจ้าหลังเต้หรือก็ปปรเตยังสูรเต้หรืออยากเปิดดอกพรำชนำนั่นกันนะจะบอกยังมานับตัวก็คือปปานต่อโดยตลอดปานต่อโดยสูรกุญแจอันเมียนปัญหาไอ้นำมวยกิจการจัดยังโดยสายยังเกิดศึกษาโดยบานมาสมกู้บังเกนะไอ้ภาษาไทยมาจำนวนอเมียนศึกษาโดยยังบ้านนะ
คือกรณ์นักบวชเราบานมาชนามปีชนามใบชนามหรือการชนามในคราบบวชบานเรียนเราแต่บวชเนี่ยนะนั่นเมียนยังเมียนการศึกษาเมียนไอ้คล้ายจัดเยอะก่อนอย่างคล้ายจัดเยอะจนการก็อ้อยกิจยศเยอะที่เด่นน้องขาดเออเสบสเอ็กเซมเซนึกอ้อยยังเทอร์อ้อยก่อนจังนะอ้อยยังเซอ้อยเกอ้อยยังระเตะโตบ่ประไทยองคลาจดจัดนิยมคางจดจัดนิยมยศะก่อนจังนะเสบสต่อสมอ้อยบ่เนี่ยเรียนบ่เลยเมียนโอกาสหนึ่งลางสะแล้วไอ้เรือนนี่ผมจะเราไทยนะนั่นเจ้าประโยคบัวนี่ก็ถ้าเจ้าคุณอ้อยเจี๊ยบเจี๊ยบกันนะไอ้ยังเรือนเจ้าติดบานไอ้ผมจะนะหลังจากนั้นก็อ้อยยังช่วยเตะเนี่ยตัวอ้อยได้ซาแต่ลูกครูเยอะนั่นทั่วการทมทั่วการได้นั่นสำได้จัดสิ่งนี้อ้อยอย่างนั้นได้จับมาเตะตัวเยอะถ้าอ้อยช่วยตัวเตะตัวสู้ลูกครูนั่งเจียงอ้อยสิ่งนี้อ้อยอย่างนั้นหลังจากยังเมียนเกลี้ยเจ็ดยังจะน้อยดังนั่นนะจังเรื่องเมื่อไอ้เซ็งๆต่างเป็นดังมอก็อ๋ออัดเมียนะนามวยอัดดังได้ยังขมายมั้งนะแบบไทยเกตสับสานอย่างนั้นกันนะพิเศษแมนเทนกันนะกันนะพยมกันนะกันทรมิ้นผมน้องจังเติมบรรทออการสับสานในประเทศไทยฟังได้ตามระยะเนี่ยแต่ยืงทรวสับสาเรียนโซจุมเนี่ยหายเกตายแต่นายนอมมอฐานในประเทศไทยมีการบังเรียนเจมอนจอฟีคนไทยได้ซาแต่มันมีโอกาสในขนมการบรรทออในประเทศไทยก่อนในสับสาเรียนโซแต่ในบริจีนจากกัมพูชีน่ะลูกครูจิมจ้าในขนมจำนวนนั้นตาระยะเวลาประมาณชั่งน้ำเอาไว้ในลูกครูจองจำเชียงเกบมพอดในทางหล่อให้เอาไว้ในลูกครูจองจำชื่อจับมพอดในทางอักระคางแต่คางอ่อนนั้นก็นะบ้านจูจูเจ็ดไทยจะกระได้เมียนปัญหาเรื่องนำเงียนกุญแจอ้อยกำลังจัดตัวสานาได้เมียนนำเงียนเดี๋ยวโยกนบบูจุนการโยกนบบูเดี๋ยวยังช่วยมือทายสาอ้อยเกนะจุนการที่เมียนปัญหาน้องกรมตัวสายังช่วยดอสไลอ้อยเกนะโดยจะโกนช่วยมวยแม่เอาเกอันจังนะเกดอสายังตอนนั้นเจอเธอจะครูบันเรียนกุญแจครูบันเรียนเอาไทยนะแต่จุดแล้วคนสักก็เป็นปัญหาเกิดดังเดาลูกครูน้อยนั้นเกิดเตมองนะจงก้าวเปลี่ยนดาราเทียดกุญแจมองปีมองใบจิตพลื้นเกิดเตมองนะโอ้ดูคนน้อยช่วยเหยียดจมูกคนยงนานเตมองเมื่อไปจังเดาเต้ากราดอสานทำเงียนกุญแจจังเต้ากราท้าท้าไม่อัดสตาร์ทเลยแน่นอนอัดสตาร์ทก็เยอะก็ช่วยเหยียดแน่นอนเหมือนจังกุญแจนะเกิดสตาร์ทไม่เอาเพิ่มเปิลอ่อนจมูกจมูกให้เงียบยมคละดอลแคโดยดอลแคดอลเอ๋ยเดี๋ยวอัดเมนลุยบอมไทยตึกไทยเพลินเกนึงกัดเกนึงเอ๋ยนะรถมอเตอร์โลกไว้นะคุณน้อยช่วยยาวนานแล้วนะอัดเมนลุยบอมไทยตึกไทยเพลินนะนะยังเกิดเมนซาลคราเกิดเป็นอะไรเป็นน้องช่วยอะไรเนี่ยก็จูนกวาดเดานะให้ผสมคราเดี๋ยวตัวชื่อผสมคราชื่อนะนะชื่ออัดเมนนาไทยรักษานั่นเกิดยังกับเต้าอุปถัมภ์ผสมได้ชื่อนะนะโดยเกี่ยเราไทยโดยเมียนน่ะมันตีเป็ดมือมันตีเป็ดสนับมาส่องนั่นนะถ้าโรงพยาบาลส่องนะโรงพยาบาลส่องตีเป็ดมาส่องนั่นขณะเปลือกขณะตำแหน่งขณะแต่แต่เป็ดเกี่ยวกับแท้ไงกอกลุ่มจัดไงกอขณะแต่แต่อุตส่าห์กลุ่นไอตัวกอมาส่องน่าได้ชื่อนั่นนะขณะกอประเกณฑ์ประเกณฑ์มาส่องนั่นเมียนมาส่องมุ้ยตัวเกี่ยอนุกวนสระกลุ่มจัดนะแต่โลกได้โลกชื่อได้จังกรับเงียบโยมมออุปถัมภ์ปฏิบัติโลกนั่นนะดอนจังดอนยังเต้าดอนตะกออ้อยโลกออยโลกสูบัวเต้าสู้ยังแน่นอนเต้าโลกจอมอกกราบทวายกลมยืนนะโอ้ออกกุญชรานยังนะโอ้สดตึกจัดรถไอ้นะโอ้นะโลกนึงเป็นนาชื่อตระการในจำนวนตระการในช่วยกุญชานะกุมทานะกุมทาเกลพายเยิ้งนะนะได้ชื่อการชื่อไอ้เซมเซนตระการเนี่ยออยตึกดาวตึกตะเกียบตระการออยติดตัวอัดเมียนโลกกันเอาบ้านเนี่ยโดยซาได้โดยซาโลกเกียนเนี่ยอัดเยี่ยจราอัดตระการไอ้จราอัดกุญชาโลกเปิดโลกได้แต่พิบัติได้ยังได้ชื่อโลกโอ้ออกกุญยืนได้โอ้ทั้งไอ้กรอยบอลโลกเกียร์วิ่งตอนเราอยู่มวยโลกเนาะตะเกียบมวยจะมวยอย่างนั้นแต่ยังรบกวนโลกนะตอนนี้ช่วยตัดสติอาบอย่างนั้นหายโดยสารสั่งจำนวนนั้นนะทุกอย่างนานนั้นอัดเสริมเป็นจำเงินเก๋กุญแจนะคณะย่อยทางโดยสารปีคณะโดยสารคณะนั้นแต่ช่วยสักเตรียมจ่าอะไรคือเนื้อบูด้วยเนียนะนะความขาดเอาไว้เมื่อคณะก็ช่วยนะช่วยนะครบปลายนะเด็กคณะเอานะนะพอได้อายุบางก็ช่วยเจียมแซ่เป็นชื่อเป็นอะไรคณะแต่เด็กเต้าได้ชิมวยประซองได้ดำตีเป็ดนะตั้งแต่เจียบาลโลกจูดอยู่ใส่จูดประเกินโลกอย่างนะเวลาจะส่องจราเมียนเต้นก่อนอัดได้ชื่อกันนะตั้งแต่ชื่อมาชั่นน้ำชั่นน้ำชื่อมาดองปีดองเมียนแต่เมียนได้ชื่อ
ดักไซไอธรรมดาคุณจันทร์ไอชื่อเยชื่อทุกคนไอเซนเซนฮอตได้เมียนคุณจันทร์นะแต่ดับชั่งก็รอมอนนี่ก็น่าได้บาสบานเตออุปถาเดออัดบานแต่ตัวมือจงมือมาสร้างได้ชื่อนั่นนะกรอยกรอมจับดามชื่อคนนั้นได้นามวยไอไวยังจับได้คุณจันทร์นามวยไวยังจับแล้วแต่ตัวมือแทนซามาสร้างได้ทำไมยังไล่โลกไปบาดเจ็บคุณจันทร์นะแต่ดูตัวไอโลกบาดเจ็บไอเจ็บบางโลกน่าจะเคลียร์เคลียร์ง่ายนั่นนะตัวไปกันนะตัวนายเดียมุนโบนึกว่าส่องไทยประมาณมันติดยังดับอ่องได้กันนะแต่ตัวช่วยเป็นโรคชื่อนมตีเป็ดกันนะแต่ประวัตินะคนนั้นยังน่าหยบเนื้อมวยสั่งมวยป้องให้มาปฏิบัติป้องมาหยบอย่างนี้นะเหมือนปัญญาไอเซมเซนนั่งช่วยรู้ไอเซมเซนไอมาเกี่ยวแซ่ชุดชวนอ้อยกุมจันชุดชวนตึกชุดอ้อยอย่างนั้นส่องนั่งอ้อมเป็นเต้นกุมจันแต่อ้อมเป็นเต้นจังแบบอมจานาตรากาอัดเป็นจมูกชื่อสกัดเปลือกมือไทยรสาสะพรมจาได้โดยเขียนนั่นนะหรือเงียบโยมนาตรากาเป็นสกัดศพโดยจุดานก็มันเป็นชื่อสกัดโดยชื่อสกัดจานนั้นบอยจับปัจจัยคลาคลาดมันตีเปรียบประซองนั่นนะหรือตัวช่วยมือไทยรสาประซองช่วยนำสังเกตเซมเซนนั่นท่าเกียร์นั่งเกียร์เกียร์วิธีมือเด็ดเพื่อไอ้คนไออัดเป็นจมูกกุญแจนาจีนจังนะตัวใบเยปรสมาสามปุตยมจักลูกบานตราธาเนตนาแต่ตรากาชูปองเนตนาตรากากรประองเนตนามวยแต่ตรากาเนจิตซาประองนึงจูเต่าเดซาประซองเดเปียดกุญจันซาประซองนามวยเดเปียดหักไปโดยเจ็บบานแทนซาประองแดงอย่างบานใดท่าอันนั้นซองเป็นประกอบเดประสาสดาบานเนปุตติการจังกุญจันจังคอยเนียนโยมนึกอ๋อช่วยพิจารณาจำนวนยังได้นะอมจ่าอ๋อช่วยพิจารช่วยเคลียนะยังเราสักประจ่าได้เกี่ยวไปโคโดยเคลียบสันดาวเราให้ผู้ให้เมนต์แต่แปลงจึงเคลียเมนต์สอบเมนต์มอด้วยนั้นวิอัตเมนต์ประย่อยกุญแจนะเดินมอเราก็ได้เมื่อเดือดสงบสงัดหายนะยังกูได้เมนทอเมตาเคลียตมอด้วยให้กับช่วยเมื่อไทยศาสตร์เนี่ยมอดวิ่งเจ็บเราดาวบัสไซจะปวดเยอะคุณจานะขณะกึศทางจังนะเมื่อมองให้เมียนดัชโลกเนี่ยเมียนดัชจังปานเกี่ยวกับวันปีนี้ปีนู้นเจ้ามวยเจ้ามวยนี่ล้อมวยกระมวยกระมวยล้อในมวยอังมวยเจ้ามวยเจ้าเดาไม่โจบุตรคือไอ้คุณจานะนะบัสไซเราก็ไปเจียงเนี่ยสบายเจียงนะเป็นสัตว์น่าเยอะนะนะโจมอยังกูดมีนเขานาเด็กงบสังเกตได้ช่วยปรับเนี่ยตมอตเงินไอ้เด็กควักขัดช่วยเนี่ยไอ้ผมไปเนี่ยบ้านจับจองจับดาวนะให้ชีวิตวายยังขึ้นระบาดมันชั่งน้ำกุมจานนะเมียนนาโรบานนะปีโดยชั่งน้ำขมิ้นได้เมียนแต่จราณักเกือบมาโรยมาไปมาโรยสามสับเรานั้นเจ็ดแปดสับเก้าสับนะนะไปบ้านนี้อ่อนโยจุ่มเลยนั่งหมอเกี่ยวกับลังจัดเนี่ยตมอตเวงมาช่วยเนี่ยตมอตเวงหมอผมนึกผมลองเนี่ยตมอตเวงอ้อยกำลังจัดน้องการศึกษาการรณรงค์องนามวยเมียนจึงมือชื่อสกัดปากขาดใบมวยเกี่ยวแทรกไม่เคยได้บวชทำไมนะขณะชื่อละซ้ำเนี่ยทำไมได้ต่อบวชทำไมตอนเมียนยันยงครบครัวนะคุณจันนะปากขาดสับเพลเรียนปากขาดดังเบิดปากขาดดังบองจะโปกปากขาดดังน้ำดอกทำไมเซ็งนะนะเรากาจุดมือแทนสามเนี่ยต้องอ้อเรื่องหนึ่งตัวหนึ่งมันไปจำในยันดับเราจัดไอเซ็งนะนั่งได้ยังเราช่วยเนี่ยคุณจานะมีสำคัญพอดนะอันเป็นการช่วยยังกลับไปยังช่วยเนี่ยนะคุณจานะขณะอปกรณ์จานนะประครูบันดัดนะบานเลิกเมาปริจมน้อยหล่อในบานทลอบอนุวัตปฏิบัติในประเทศในจักรไทยนะให้ครองการช่วยสมครัวนะเจียสังกัดทอนะดอลอไปเป็นปัน่ะจังเคยทำไปเรียนเราบ่อยเยอะก็บานกันลองหรือการโฮเทลบันทึกให้ฟังได้น่ะจังช่วงกันนะกันทานังมันโตเตี้ยเต้ให้เลิกเตสัปดาห์คราวยังนังมันโตในกิจอสันตเนียนี่ปตอเตี้ยน่ะจังรัตเนียนี่มอนประกาศนามจ้าหยิบโยมสาวตัวสาวประสริพร้อมน่ะรองจำตามด้านมันโตในสายเรื่องเราบ่ประครูบันทึกมหาสังเกตมันโตเตี้ยในขนมสัปดาห์คราวสำหรับเรียนไรนี้น่ะก็ยังส่งเป็นจบตรงนี้ก็ปัตย์มันต้องเป็นจบก็ส่งมารัตเนียนี่มอนลูกครูจุ่มจ้าใบตกบ้านนาในประวัติจงกล้าวนาประนามพยาตลอดหลังยันโยมการนำจ้าจีบไปใช้คือชีวิตฉลองการศึกษาเรียนโซนนาระยะไปประมาณชั่วโมงจับตังบีบริจีนจากกัมพูชีเราหดนอนอัปเดตไทยจะดาวนั้ง
น่าจะมีเรียนชีวิตมวยสำหรับการเลือกตั้งจะโดนสมณะเสนิสต์โอนโอนน่าจะนอนกร้อยน่าในโครงการบรรทออการศึกษามันท่าธนาชีตและธนาอันตรายชีตขนมประเทศหรือก็จังจะกล่าวประเทศนู่นเตยจังให้สมมาลูกครูเมียนเอาไว้จีบเราบ้านประดามพญาจงกร้อยคลาคลาขณะสมรรถนิมนต์นะกุจานะชีวิตกัดมามันเนี้ยมันเนี้ยกุจานะตั้งแต่ขาดเอาไว้ได้ยังเหมือนอัดเขียนควักขาดเอาไว้ได้ยังเขียนนั้นโดยเฉพาะเรียกเกาะดาวกายโยเจตุดักในตมอตะเวงกุญจานะกุมธาครบูซาก็ได้กุมธาแต่ชีวิตประซองก็ได้อ่อยตะโรนักน้องโลกนะเต้ากานะชีวิตโยเจตในตมอตะเวงเต้ากานะกุญจานะในเจ้ากุมธาชีวิตครัวซาก็ได้ชีวิตประซองก็ได้นะกูแต่เมียนโยเจตในตมอตะเวงให้เพื่อเอาไว้แต่เจียเกี่ยวกับตับกับบักครัวนะโดยเกี่ยวข้างเพรียกับเต้ากาเทวไว้ได้เกี่ยวการเงินบักเพรียกับสามไม่ถือการเงินบักสามไม่ให้รวมคะแนนแล้วบัญชีวิตเป็นสเปซสกบานกุญจานาอัดเมื่อได้เจ็ดเมื่อประมาณคะแนนเจ็ดตุกจัดคะแนนตมอตะวินยังจังให้ชีวิตประสงค์โดยคะแนนแดนนะเตรียมช่วยคะแนนตมอตะวินตั้งครบแบบยาวนะตั้งแต่เกี่ยวกับเมตาทัวกุญจานาอัดเมตาทัวให้เกิดไว้ครบจางแต่แต่เมียนบรรทอมอเจียบรรทอบรรทัวนะเจียเจียไปใส่เมตตาทอแต่เมียนเกียนลิมบองนะบัสนาเมียนเมตตาทอให้ตัวนาคลายนาคเมียนสเปซซอกในกุญจานะกรมธาตุแต่คลายนาคมวยกระตากาเมตตาทอตรงอ้อกระทาตัวใบเจียบรรทอใบมวยโตโต้บัสนาเยิ้งแจ๊ดแต่สไดออยแจ๊ดแต่บรรทอไอตัวใบเจียสัตสนักเกิดมันจังรอนายมวยเยิ้งนะบัสนาเยิ้งจูบสนักพุทธแจ๊ดแต่เจียแจ๊ดแต่เวแจ๊ดแต่โยตบองได้ไวได้เอ๋ยนะสุดาสนักเมสเดย์สอบอัดเดือดร้อนในมวยยืนนั่นนะยานามวยชีวิตบอมนุ่งด้วยขณีกุญจานะโดนเราได้นามวยเทรนตระกาเปียกแอมและแฮมเทรนตระกาจุ่มนุ่งขณีตะวันตะวันเทรนแต่ในตระกาโยจัดตุกดาเป็นขณีหนึ่งขณีนะคำท้าครัวซากได้คำท้ามาซังได้คำท้าพบนุ่งได้นั่นนะแต่จุ่มขณีตะวันตะวันยานามวยโดยเฉพาะตัวนอตรามอย่างนั้นเราโมเจียวเทียนในทุกประเดี๋ยวให้เจ้าแต่ประเทศนั่งเหมือนอ้อเจ้าประเทศนั่งเหมือนอ้อเจ้าประเทศนั่งเก่งวันเจ้าเก่งวันจังก็บุญชั้นก็บางเต็มแต่ปนังกุญแจนะบางเต็มแต่มาชกเนี่ยประเทศจันทร์รถไอ้โมตะวันเรื่องตึงติงโดดาวต่างไปพบโลกนั้นนะแล้วจังก็เป็นประโยชน์อย่างเงี้ยพอโคตรดอลเคลียร์ตึงดังตะวันก็จังแต่ชกในจมูกเกียร์กุญแจนะพอได้จังร้อยก็เมียน we will meet again another form นะยังอาจุกเนี่ยเราเตี้ยน้องเพียกาวไว้มวยน้องจังปาตกรรมไว้มวยอย่างนี้กุญแจนะจังเราชีวิตเดาวกระหายแม่นแต่ปีบาดอลปีพบโลกกุญแจนะจังพูดเธอครูเยอะไอ้สับสับตรงเพลาน้องนะปีเพลาน้องปีน้องจัดดอกยังตะมุนสันกุญแจแต่จังบานแต่ยัยใดเธอไว้ใดก็แม่นแต่ไอ้ซอกกุญแจนะสันดานเมื่อกระดาษหายคือเกะกระดาษหายมาวิ่งได้กุญแจนะจังนั้นเป็นสัตว์สัตว์หรือเพียบเมตตาทวนสำคัญนะจุดเพราะวิสัตว์โลกยืนนะสมนำพญาพนังกุญแจคณะคณะคณะอภิคุณจารณ์นาลูกครูบันดาลนามหาสังเกตมนาบานตุกดาในประวัติศาสตร์ดอเมียนอัตนาจงกร้อยนาประดามชาดอลประกาศนามจักรโดยเจียปุตตบริษัทศาสตร์สับบรอนนาสไลปรอกขมายืนไอ้มุดนั่งบรรจบกรรมอีกที่ชมคณะนั่งนาโจมือกับมันบันเต็งคณะให้บอสันจะมีเชื่อสมรู้ช่างคณะดังเลือกเจ้าสู่มันโตตลอดลูกคุณองค์การช่วยบ่อสายปัญหากรรมระบบเงียบยงของไอ้คณะในครั้งนี้คือมีนเงียบยงในกอดโจลเมากับซาโต้นาเตรตโตอันโมตันี้ก็โดยเชียร์เฟอร์อาปจายนาเกียร์ดอกแวกไฟบุกคุ้มจุบัวลูกคุณจำจ้านามีนจราอันคณีโกซ้ำนาปัตย์ในครั้งนู้นคือมีนaccount facebook មួយគឺគាត់បានលើកជាសំណួរណាគឺ account facebook ដែលមានឈ្មោះថាជីវិតនៃក្តីសង្ឃឹមគាត់បានសរសេរថាថ្វាយបង្គំព្រះអង្គព្រោះណាចង់ឲ្យកម្មកុសលអាចាស់ប្រែមកជាគុណាគរុកម្មឲ្យផលក្នុងបច្ចុប្បន្នព្រោះណាធ្វើសង្ឃទានដាក់បាតព្រះសង្ឃព្រោះណាជឿថាពេលណាមួយកម្មកុសលអតីតน่ะนั่งเอาพอลขนมเอาพอลบ้านขนมเอาปัจจุบันเปรียเปรียนักบัญชีประอังกันนะประอังยอลอย่างนั้นได้ช่วยบอกใส่กันนะฟังลูกครูดับ
ต้องย่อทำไมได้กันนะนะสอบไปโตเตียงนะลึกว่าลึกเตี้ยเตี้ยนะสมสมนุ่มสมสูสมนุ่มนะแล้วลูกครูสนับยำสนับสนับสนับยำกันนะบานเด้อเลยก็นะนะกุมจ้านะฮัลโหลกุมจ้าเตียงนะนะมันมันกันนะแล้วสนับกันนะบานใช่ไหมที่กันนะกันนะกันนะสนับบานกุมจ้านะกันนะกันนะเมียนเย็นยมก่อนโจมมอซาโต้นาจมวยนังกรรมอีกทีนาเมียนไก่เกียร์แวะนามาสการทวายมงคลมิจดามนาเมียนจารุปปนใต้ในขนมโนยึงขยมกันนาสังเกตเคยเมียนอ่ะเขาอินเฟซบุ๊กมวยนาเมียนชิมอทาจีวัดในกระไดสังคมก่อนเลือกเชียร์สมโนสุธาทวายมงคลพระองค์มาจ้าก่อนนะจังอ้อยกรรมกบซอลจากแปรมอกเกียร์กรุกรรมนาอ้อยพอลขนมปัจจุบันกันนาฟูซังกับเตียนดับบาดปะซังนาก่อนนะชื่อทาปรนามุยกรรมกุศลดดนังเอาพอลบานขนมปัจจุบันบอกอังย่ออย่างนะช่วยบอกสายกันนะช่วยบอกสายกันนะผมลูกรู้สดับสมบานนี่นะคุณเจ้าเนี่ยเกียรติสมโนดอลอ้อนะสดับบานคุณเจ้านะขณะจังหวัดตะเนียนนิมนต์กันนะเธอกรรมไอ้ได้บานพอลปัจจุบันบานครานคุณเจ้าบานได้ตาสุธาไอ้กรรมกาไปอ้อเตอร์เมียนกรรมเมียนกรรมเมื่อตะกศลกรรมก่อนนะอากศลกรรมอ๋อตอนเมื่อตะกศลกรรมกุมจานะก็ชลายแต่เงส่วนพอดเกิดเพื่อกศลกรรมบานชราคุณเงียบโยมนะกุมจานะเพื่อกศลกรรมไม่บานชรากศลกรรมนั้นบานในแต่ตั้งแต่ยังกึศตั้งแต่กึศแต่กศลบานชรากุมกึศอากศลนะกึศตั้งนานแต่การกศลโดยเจียกึศอำเภออไว้มวยนะเพื่ออำเภออไว้มวยนะก็กระดาษเนี่ยในเกย์เนี่ยในอ้อเนี่ยนะเนี่ยประมาณนั้นเหมือนอ้อด้วยครูนครูนไอ้อ้อยังเกย์ไม่บันเป็นเยี่ยมวยครูนเหมือนอ้อจังนะก็เรื่องอ้อยังให้ตีปีก็เพื่ออ้อยบานจานคุณจ่าเพื่ออ้อยบานจานคือเพื่อแต่เพื่ออ้อด้วยเพื่อนามันอ้อนบางคนเพื่อไปนำแต่ไอ้คนเปเปเลียนะเพื่อนามันอ้อนเพื่อถ้าคนเปเปเลียเดือดซาดแบบการมองชีวิตว่ายังเจ็ดแปดสัปดาห์มันแต่งตัวอยู่นะระวังแต่เราเต่าจบแต่พักแต่ทำเงียนระวังแต่เดาพักสระไอ้เซมเซนนะชีวิตอดประโยชน์คุณจานะจังเพื่อนของเพื่อนอ้อยบานชราเดาคืออากาศละกันต่างลาดาแต่ตะการหนึ่งอ้อเหมือนการมาบานเหมือนพอมาบานนะโดยซาดังเปิดปัจจุบันนึงเพื่อแต่เพื่อนอ้อคุณจานะนะสมชายใครใครจังคุณจานะนะซาโทกนะอ้อคุณชรานนะนึกจำไล่จิกาชลายตอบตือมาจากสำนัวให้สังคมทานโยมจึงมาจากสำนัวตัวยอกบ้านในไว้ได้ละประครูบันดดนามหาสังเครียมอันตัวกาบอสายเมานาคือประกอบนักนองจิตวิญญาณประจำทั้งไงนาคือยืนบ่มเป็นดอยสิกได้ละอ้อประกอบเจละอ้อเจริญกระหอได้ไปจับบ้านเฟื่องละอ้อนาเวียไปจับบ้านนังคลายเตจีอาเตตักได้ละอ้อนาให้เบี้ยนังคลายตัวเจียนากรได้ละอ้อยังให้ดำปูละอ้อปีไปจับบอลนาโดยลูกครูบันดับบอลเลิกมองจังนาจังคืออ้อปุกคนจันไอบะเมียนสำนัวไอยังนาอย่างน้าสับดาคร้อยนาโยมรองจำตามตามให้นังบันโตสำนัวบันยอลไอยังน้านานังคือโจละคำบรรสัวบันโตเตียนสำหรับการพิธีในทีมบัดสมณะเซอร์นิสต์ขมายนึกน้องขณะเป็นนิดได้เมียนการสำรบสำรู้ปีเชียงกนาธมาเพียบสัตธรรมในสมปัญญานังเวกมันกันติโยนาปีประครูบันดานามหาสังเครียมนครอาเรียตรัยนี่ก็สั่นอนามาธาดอลเปลี่ยนเรียนนั่งเป็นจับแต่มุ่งนั่งเป็นจับนาชมกนาธรรมเพียรจังปีปออมก็สมเลขาธาปน้อมคันตายภัยตู้รอวิบัติจิตของพ่อปีสำนักกนามิจฉาหยิบโยมสาธุสัพพรสเรย์โปรนากรุปรูปกรุปปออมแต่งอ้อกระไรบากันสั่นตอนนี้รบยังชมกนาธรรมเพียรจังปีปออมนาผมตรำเตยติดตามตะเกียบตะปไตประกาศนามิจฉาหรือกว่าชิกรรมชิกรรมได้อาเจตนากระไรนามวยนุกนาก็สมคันแต่อย่างทุกไฮเทรดออตตัวยอดอัตโนมัติเนี่ยบนกศลแต่มาภายในไฮมาภายในเตี้ยกระส่งเตียนยอดมหากศลในการลาของปีนะวิริยะเพียบนะระบบประครุดก็โดยเฉพาะการนำจากกรุปองนะปกินทวายตอนประกาศนำจากเมียนประครุอธิมณีมังสังนะประประเทียนพุทธกสมาคมประสังขมาสารอดอเมริกนะประอนุประเทียนก็โดยเฉพาะประเทียนสมาชิกในพุทธกสมาคมประสังขมาก็โดยเฉพาะประมหาเถระกรุปองกับอัตุแดงปีภูมิโลกนะไอซอมประกอบจูปเตะแต่นังสิกเรย์ซอกสิกเรย์จำรานประจันมียุยืนยูจุปเสะปกินปอดอนลูกครูบันดนามหาสกเรียมนะสมัยเมียนสกเพียบอ้อประจันมียุยืนอยู่นากองจะมาลบดอลบริษัทก็โดยเชียร์สักแปรมจารัยนาเชียร์
พิโคหรือก็ประซองเจ็บบริษัทกล่าวมาว่าต่างอ่านนำไปรวมในจิตสำนึกของศาสนาต่อตบเตียให้ประจุบรรจุกสอลดอนเย็นยมสาตุสับรอสเรปรอนักรบรูปต่างอ่านในบ้านอาบชี้เยี่ยมตามด้านตั้งปีจุ่มราชบัณฑิตดอนเป็นจอบและสมัยซ้อมประกอบจุบเตียแต่สับนั่งจำร้านชนิดยันต่อเรื่องเตยนาปีกามิธีเนตีมัดสามนาเซนิสัตขมาในขนมอาริตรนี้ก็สำนำมาถากจับแต่ปนเลยตูลประมงคมขยมประกาศนาแตงปีประอังก็สมกราบถวายบงคมเลียนังจำรานปอเลียนาสมอประกุนนังอกุน